ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن سيدنا ونبينا وحبيبنا وسندنا وطبيبنا وطبيب قلوبنا الذي أرسله بالحق بشيرا ونذيرا، داعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. وقال تعالى: وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وقال تعالى: منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. وقال النبي صلى الله عليه وسلم: من أحب ثلاثة أوله في الصلاة، والثاني عند المرأة. وقال النبي صلى الله عليه وسلم: من عرف نفسه فقد عرف الله. وقال النبي صلى الله عليه وسلم: الشباب شعبة من الجنون. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم وعلى آل سيدنا. জুরে সুরে মহব্বতর সহিত একজনে 10 জনর আওয়াজ দি কও, اللهم صل على কোথায় থেকে আগমন, কোথায় যেতে হবে রে? কে আনিল কি কারণে, জানা নাই ভবেতে। আল্লাহুম্মা। لا إله إلا الله، لا إله، لا إله، لا إله। আরো জোরে, لا إله، لا إله। আল্লাহ ছাড়া মাবুদ নাই, আমার নবী ছাড়া উপায় নাই। আল্লাহ ছাড়া মাবুদ নাই, আমার নবী ছাড়া উপায় নাই। আরে নবীর দিদার পাইতে হলে, আরে নবীর দিদার পাইতে হলে, অলি আল্লাহর দয়া চাই। লা ইলাহা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জোরে কও, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উপস্থিত আজকের এই মহতী সভার সম্মানিত সভাপতি, মঞ্চে উপবিষ্ট উলামায়ে কেরাম, আমার পিতৃতুল্য মুরব্বিয়ানে এজাম, জাতির মেরুদণ্ড, আমার প্রাণপ্রিয় নওজোয়ান তরুণ যুবকবৃন্দ, অতি স্নেহের ছোট ভাইয়াইন, শ্রদ্ধেয় বড় ভাই, উরি নুরি অবুঝ সবুঝ ছোট ছোট ভাই বন্ধু অকল, পর্দার আড়ালে অবস্থানরত আমার অবলা সরলা আবিদা সালিহা জাকিরা, সম্মানিত পর্দানিশী এবং বেপর্দানিশী মা বইন অকল, আল্লাহ রব্বুল আলামিনর অসংখ্য অগণিত মেহেরবানি। আইজ ই মহল্লার মুরব্বি অকলর সুপরামর্শ লইয়া, ই গাঁওর যুবক অকলর অক্লান্ত পরিশ্রমে, ই গাঁওর ধনী গরিব সারার পকেটর পয়সায়, ই গাঁওর বালা বাদ, নমাজি বেনমাজি, মদুড়ি গাঞ্জুড়ি জুয়াড়ি ফাসিক বেঈমান চুগলখুর জিনাখুর, সারার সাহায্যে সারার পকেটর পয়সায়, বালা বাদ সারার সহযোগিতায়, ওয়াজ ইখান খালি বালা মানষে করার আইনি? ও দুইজনে জি না, বাকি সারার বেরেল খাইত অইগেছে নি? তুরা জুরে দিও জি না কইও আমার লগে। ইতা যেতা দিও জি না, ইতা তো নে এখন গুরু হুরুতা খাসা বাদামর গাম আরো লাগি গিয়ার লাগাইয়া কই। ওলা নি না, না কইন চাই? আমি আইছি ইনো ওয়াজ করা, কৃষ্ণপুরর মানষে আমার লগে তুরা আওয়াজ দিতা পারতা না নি? ই বুঝা যায় তুমাদের জিবরাত বাহরর টাটা পড়ি গেছে। তুরা আমার লগে জিও জি না কইবা নি কইন চাই? আরো তুরা জুরে জিও কও চাই। ওলা বাটে আওয়াজ অইতো। খাসা বাদামো লাইক করলে সওয়াব পাইছলায় নি? কত মুসলমানর ফুয়াইন্তে কাঁচা বাদামো লাইক করছইন নি না না? খানো কলিকাতা বীরভূম জিলার ভূপেন বাইগ্যকর, হে তার কাঁচা বাদাম বেচিত করি গান বানাইছে। পায়ের দুল, হাতের চুড়ি, গলায় সিটিগোল্ডের চেইন, মাথার পুরানা চুল, পুরানা মোবাইলের বডি, পাবেন সমান সমান কাঁচা বাদাম। অলা নি না না? সওয়াব আছে নি ইটাত? না। যুক্তিবাদীর লগে সুবহানাল্লাহ কইলে সওয়াব আছে নি? জি অয় কইলে সওয়াব আছে নি? জি না কইলে সওয়াব আছে নি? হামদুলিল্লাহ কইলে সওয়াব আছে নি? আল্লাহু আকবার কইলে সওয়াব আছে নি? আমরার তো আল্লাহু আকবার সকাল আবার যাইতো নায়। কর্ণাটকর মুসকান খানর আল্লাহু আকবার আসমান আর জমিন সারা পৃথিবীত গেছে নি না না? হিগে কুন নেটওয়ার্ক দি কইছে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইগু তুমার আমার পড়ছি না নি? তুমরা দেখা দেও বা। ছোট ছোট হুরুতা হুরুতা থুড়া ফাঁক করি বায় দেও, বড় মানষরে দেখা দেও। মাতিও না, আমি কইমু। বারে উবাত বাড়ি করে আবা, ইতা অইলে যুক্তিবাদীর কারবার, আর আল্লায় হেদায়ত করতা। তুমিতাইন বও, অনো বও, অনো, ইতা কুনটা মাতিও না। আমি আয়াতও পড়ছি, I tower network signal. কউক্কা সুবহানাল্লাহ। শেষ। আল্লায় আমরারে ইনো আনিয়া বওয়ানি লইছইন। আমরার লাখান বউ মানুষ, অউ অনো যারা আপনারা আছো, আমরার মার গুষ্টি আর নাইলে বাপর গুষ্টি, নানার গুষ্টি আর নাইলে নানির গুষ্টি, মইর গুষ্টি আর নাইলে মামার গুষ্টি, যে কোনো একটা এঙ্গুলর মানুষ বর্তমানে বেমারি, আজারি, অভাবী, বিপদগ্রস্ত, ঋণগ্রস্ত আছইন নি না না? কেউ বেমার মেডিকেল, কেউ নিগরিন, কেউ বেলিত, কেউ কল্যাণীত, কেউ সাউথ সিটিত, কেউ আপনার মাদ্রাজ, কেউ আপনার হাইলাকান্দির সিভিলো, কেউ লালার সিভিলো, কেউ অউ গাঁওত মাঝে বাড়ির দুতলার তলে ব্ল্যাঙ্কেটর মাঝখানো বক্স পালঙ্গর উপরে মশারির তলে আছইন নি না না? আরো যুবক ভাইয়াইন অকল আছইন, কেউ ফেসবুকো, কেউ ইউটিউবো, কেউ হোয়াটসঅ্যাপো, কেউ ইমোত, কেউ পাবজিত, কেউ ফ্রি ফায়ারো, কেউ ফাটাকেস্টত, কেউ কার্তুশালিত, কেউ কটাই মিয়াত। আছইন নি না না? আল্লায় আমরারে এই মেডিকেলো না হুতাইয়া, ঘরো না বুয়াইয়া, গুয়া গাছর তলে উবা করাইয়া, লাম্বা অগু বাট্টি করাইতরা। ইলা প্যাসেঞ্জার আছইন না না? আইজ তার গাঁওর মসজিদো ওয়াজ অর, হে বাড়িত বইয়া বেটির লগে উন্দারর পিড়াত বইয়া গফ দের। ইগু আজলি কম বক টাটা ফড্ডা নি না না? হ্যাঁ, তার গাঁওত ওয়াজ অর, আইজ আবো বাজারো চা খার বইয়া। আইজ ইনো ওয়াজ অইবো জানে, এর বাদে হনো, তারে হরগে ইনো বুয়ানি লইছইন আল্লায়। আর আমরারে ইনো কে আনিয়া বুয়ানি লইছইন? এইনো আল্লাহ। এক মার তিন ফুয়া, করিমউদ্দিন, আব্দুর রহিম, আব্দুস সত্তার। আব্দুর রহিম ওয়াজর প্যান্ডেলো, আব্দুস সত্তার সড়কো লাম্বা অগু বাট্টি করে। আর করিমউদ্দিনে হামাইয়া ফাটাকেস্ট দেখে। এক মার ঘরর। ইটা কার কারবার? জুরে কউন আল্লাহ। আল্লাহ কইতে অসুবিধা অর নি, কইন চাই। আল্লাহ আল্লাহ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ کمان کشتی نمازری پنجگا، فویل للمصلین الذین। আমরা আল্লার শুকরিয়া আদায় করি, অন্তরর অন্তঃস্থল তনে 100-ও গিয়ার লাগাইয়া, জিও সিমর নেটওয়ার্ক লাগাইয়া, একবার বুকে আর মুখে কও চাইন, আলহামদুলিল্লাহ। অলা আওয়াজ যাইতো, বাড়ি ঘরো যেরা রইছইন, আওয়াজ গিয়া বাড়ির ঘরো হামাইতো, বেটির কানো যাইতো, বেটিয়ে লগে লগে হুনার বাদে উঠিয়া কইতো, "চাচা, আইজ ইনো হুতিবার জাগা নাই, মসজিদ উড়াই ফালাই দিতরা।" অলা নি না না? জুরে কও চাইন, 100-ও গিয়ার লাগাইয়া বুকে আর মুখে একলগে বার অইতো, আলহামদুলিল্লাহ। মাশাআল্লাহ। কার শুকরিয়া আদায় করছি কও চাইন? জুরে কও না, আল্লাহু আকবার। কার শুকরিয়া? ই আল্লায় হুনার ক্যাপাসিটি আছে নি না না? আল্লারে আল্লাহ কইলে আল্লাহ বেজার অইন না খুশ অইন? একটা এক্সাম্পল, উদাহরণ আপনারারে দেই। আমরা যে সময় বিয়া শাদি করার বাদে 6 মাস 7 মাসর হুরুতা যে সময় ঘরো থাকইন, ই সময় হুরুতায় কিছু মাত কথা হিকে নি? কিতা কয় গে? মারে কইবো আম্মু আম্মু, আর নাইলে আব্বা আব্বা, নানি? এখন আম্মু আর আব্বু নাই, এখন পাপ্পা পাপ্পি। অলাইন না না চাই। মায়ে কইবো আমারে পাপ্পা, বাপে কইবো পাপ্পি, অলাইন না না চাই। আগে আগে আব্বা আম্মু কইতা। মিস্টার রুশ, যেইন মহাবিজ্ঞানী নায়, মিস্টার রুশর বাড়ি অইলো এই শব্দটারে বাবলিং কওয়া অয়। এই বাবলিং শব্দ আব্বুও কইতে পারে না, আম্মাও কইতে পারে না। কিন্তু বাজার তনে আইয়া খরচর ব্যাগ থইয়ারলে 6 মাসর ফুয়া যে সময় ঘরো বেটির উর তনে লাফ দে বাপর উরো যাইতো, আর আব্বু আব্বু কয়, ই সময় কলিজা ঠান্ডা অয় না গরম অয়? অয় না? খরচর ব্যাগ ইচ্ছা মারি থইয়া উরো লইয়া নাকো নিয়া দুইও সাইলেন্সারো দেরায় মায়া, তার দুইও সাইলেন্সারে দি ডালটা বা করের নি না না? হ্যাঁ, এর বাদে তুমার লাগের করা, ইতা কুন্তা না, বিয়ার 6 বরস বাদে পাইছি গরু শিন্নি করিয়া, ইতা ডালডা আতর মনো কররায়। অলা নি না না? অউ পরিমাণ মায়া নি না না, কইন চাই? আমার আল্লায় কইতরা বান্দা, 2022 ইংরেজিত, যখন 2022 ইংরেজির মাঝে, যখন ফেব্রুয়ারি মাসর 24 তারিখ বৃহস্পতিবার রাইত যে সময় 7:30টার সময় এই কৃষ্ণপুরর মসজিদর মাঝে যুক্তিবাদীর সামনে তুমরা ভিডিও কলে বইলায়, আর যুক্তিবাদীয়ে যখন আমি আল্লার welcome, thank you very much, তুমরা জানানি লইলা, যেলা তোর ছেলে উরো লওয়ার বাদে, তোর ছেলে আব্বা আম্মা কওয়ার বাদে, যেলা তোর অন্তর জুড়াই যায়, আবেগে তোর মন জুড়াই যায়। আমার বন্দা যখন জমিন তনে আমারে আল্লাহ কইয়া আমি আল্লারে স্বীকৃতি দে, আমি আল্লাহ আসমান তনে বন্দার উপরে খুশ অই যাই। আলহামদুলিল্লাহর মাঝে আটটা অক্ষর আছে, আল্লায় আট অক্ষরর বিনিময়ে আল্লায় জন্নতর আটটা দরজা বন্দার লগে খুলি দিলা। কিরকম সুবহানাল্লাহ। ও আমার দুস্ত বুজুর্গ আহবাব অকল, আমি আপনারার সম্মুখে আয়াত পড়ছি তিনটা, হাদিস তিনটা। আপনারা যারা ইউটিউব, ফেসবুক চালাও, আমার প্রত্যেক বছর একটা নতুন ওয়াজ থাকে। আপনারা জানইন, 2014 ইংরেজি তনে যখন ভারতর প্রধানমন্ত্রী নরেন্দ্র মোদী দিল্লির মসনদো বইছইন, অউ বরস ধরি আমি নয়া নয়া ওয়াজ, বছরে বছরে নতুন নতুন ওয়াজ করি। আপনারা ইউটিউব খুললে, সার্চ করলে পাইবা। আমার ওয়াজর রানিং চলের 1996 ইংরেজি তনে করিয়ার। তো আমার দুস্ত বুজুর্গ অকল, আমার বৎসরে বৎসরে নতুন ওয়াজ, 2022 ইংরেজিত আমার ওয়াজ আছলো, ধৈর্য মুমিনের মহৎ গুণ, ইল্লিন ভার্সাস সিজ্জিন। ধৈর্য মুমিনের মহৎ গুণ, ইল্লিন ভার্সাস সিজ্জিন। এর আগে আমার আগর বরস গেছে corona virus lockdown, আপনারা নিশ্চয় পাইছইন। এর আগে গেছে সবকা সাথ সবকা বিকাশ, এর আগে গেছে রাজ্যসভা ভার্সাস লোকসভা, আমেরিকার রাষ্ট্রপতি Donald Trump versus Joe Biden, এখন রাষ্ট্রপতি নানি? অলা এর আগে আমার গেছে এনআরসি, এর আগে জিএসটি গেছে। অউ ইবারকুর আমার ওয়াজর সাবজেক্ট আছলো ধৈর্য মুমিনের মহৎ গুণ, ইল্লিন ভার্সাস সিজ্জিন। অউ দুনিয়াত আমরার উপরে যত জুলুম অর, আমরা বন্দুক লইয়া বারইতাম পারমু নি? কাইল লালাত গিয়া বারইয়া কইরো, কও যুদি বলে আমরা সারা মারি লইতাম, পারবায় নি? না, আমরার কুনু ক্যাপিটাল নাই, আমরার পুলিশও আমরার নাই, প্রশাসনও আমরার নাই, সরকারও আমরার নাই, ডিসিও আমরার নাই, এসপি আমরার নাই, ডিআইজি আমরার নাই, রাজ্যপাল আমরার নাই, গভর্নর আমরার নাই, চিফ মিনিস্টার আমরার নাই, প্রাইম মিনিস্টার আমরার নাই, স্বরাষ্ট্র বিভাগ আমরার নাই, কুনু বিভাগ আমরার নাই। আমরার এক বিভাগ আছইন, এইন কানো? এইন কে? যার কেউ নাই, তার লগে কে আছইন? وهو معكم أين ما كنتم। বন্দা, রাইত 12টার সময় যখন যারে, তোর লগে অস্ত্র নাই, কিরিচ নাই, রিভলভার নাই, বন্দুক নাই, মিসাইল নাই, এটম নাই, কুন্তা নাই, দুশমনর বাড়ির তলেদি যারে, তোর লগে বন্ধু নাই, ভাইও নাই, বন্ধু বান্ধব সাথী কেউ নাই। বন্দা, জানা রাখিস, তোর লগে আমি একজন আছি, আর তোর লগে দুইটা সিসি ক্যামেরা আছে। একজনর নাম কিরামান কাতিবিন, নেকির মুনকির দুইজন ফিরিস্তা, লেফট রাইট, ডাইনে একজন, বামে একজন। বালা অইলে ডাইনর জনে লেখইন, আর বাদ অইলে বামর জনে লেখইন। ই দুইওজন আমরার জন্মগত সিসি ক্যামেরা। সুবহানাল্লাহ। দুইওজন আমরার জন্মগত সিসি ক্যামেরা। দুনিয়ার সিসি ক্যামেরা রাইত 12টার বাদে দোকান বন্ধ, CC camera off অইযায়। আর আমরার দুইও সিসি ক্যামেরা, অনো ওয়াজো আইছে লগে, রাইত গিয়া আন্দাইর রাইতো গিয়া রোজা ভাঙ্গিয়া খারায়, আর নায় মদ খারায়, এতুকু অনলাইনো দুইজন আছইন নি না না? হ্যাঁ, রাইত 12টার সময় মদর বোতল মুখো দিছস, কেউ দেখের না, ই দুইজনে দেখরা নি না না? ই দুইজনর নেটর ডাটা অফ না অন? মাতো না কেনে? দুইজন সব সময় অনলাইনো। দিনো দুয়ার মারিয়া ঘরো রোজা ভাঙ্গি খারে, দুইজনর ডাটা অনলাইনো আছে নি না না? দুনিয়ার ডাটা বন্ধ করি থইলে তুই মোবাইলর চার্জ লামি যাইবো, ব্যাটারি ডাউন অইযিবো গিয়া। আমার আল্লায় কইতরা, বন্দা জানারা, তোর লগে দুইটা সিসি ক্যামেরা দিছি, তুই যেন যে সময় যে মুহূর্তে যাস না কেন, এই দুইজন তোর লগে আছইন। আর শেষে আমি একজন আল্লাহ আছি, আমি আল্লাহ বন্দার সব সময় কলবর ভিতরে আছি। সুবহানাল্লাহ। ও আমি 2022-ও আমার ওয়াজর সাবজেক্ট বদলাই দিছি, এরও বার অইছে কাঁচা বাদাম এগু দেখছো নি? আস্তা দুনিয়া তুরবার করিলাইছে। ও কুটি কুটি হরুদা মসজিদো পড়াতো না যাইতে, হে ও গান দে তোমার, নাই বুবু আমার কাছে পাকনা বাদাম, আছে বুবু কাঁচা বাদাম। বলেন না, না, হয়ে যায়। ও কুটি কুটি ওটা জিকার করো না, হুজুর মাঝে চাইর পর ধরবো নি, কিন্তু কাঁচা বাদাম হারিয়ে দিছে। বলেন না, না, হয়ে যায়। তো আমি লগে লগে আমি যুগর লগে অ্যাডজাস্টমেন্টে আমি ওয়াজ করি, লগে লগে আমিও পরিবর্তন অই গেছি গিয়া। আমিও আমার 2022-র সাবজেক্ট বানাই নিছি, কাঁচা বাদাম ভার্সাস পাকনা বাদাম ভার্সাস অমিক্রন। সুবহানাল্লাহ কও না। নয়া বেমার এগু আইছে না নি? ইগুর নাম কিতা? অমিক্রন। ইগুইন দি আমরার লগ লইলিছে, ইগুইন দুনিয়া আমরা যতদিন আছি দাড়ি টুপি লইয়া পাঞ্জাবি, ও একটা না একটা আইবো। 2019-ও আইলো কিতা? করোনা, না নি? 2022-ও আইছে অমিক্রন, 2023-ও আইবো সমীকরণ, 2024-ও আইবো ডেমিকরণ, 2025-ও আইবো মরণকরণ। ইয়াদ রাখিও, ইগুইন দি আমরার লগ ছাড়তো না। ইতা বা ইতা দেখিয়া বেহুশ অইও না বলে, ইতা কিতা? ইতা যে অমিক্রন আর করোনা ভাইরাস আইছে, ও আমার মুরব্বি কইতা পারবা, আগর জমানাত কলেরা বেমারে কইতো নি। কিয়, ইগুরে আমরা কিতা কইতাম? কলেরা মরকি বেমার। মরকি, না নি? ও কলেরা অগু, মরকি অগু, ও নয়া নাম লইয়া আইছে অমিক্রন আর করোনা। বাহরিয়া উমদাতুল কারি আলা শরহে বুখারীর মাঝে আল্লামা বদরুদ্দিন আইনি, এই কিতাবটা অইলো গিয়া বুখারী শরীফর শরা। আমার বাবায় 1965 ইংরেজি দেওবন্দ তনে আইতে আনছইন। ও তোমার উমদাতুল কারি আলা শরহে বুখারীর মাঝে আল্লামা বদরুদ্দিন আইনি রহমতুল্লাহি তাআলা আলাইহি কইতরা, ও যে তুমি তাইন অমিক্রন পাইলায়, করোনা ভাইরাস, ইটা নয়া কুনু জিনিস না। ইটা আগে বছরো একবার আইতো মহামারী, ও মহামারীর নাম অইলো গিয়া অমিক্রন। তখন গাঁওর মানুষ ই বেমারটা বেশিরভাগ আইতো আশ্বিন কার্তিক, আশ্বিন কার্তিক আইতো, নয়া কুয়া পড়তো আর তোমার গরম যাইতো। ও সময় মাতিও না, তারারে বইবার জাগা দেও। ওবা, ভাগ করি। আচ্ছা, ওই জাগা নাই রে বা, মাতিও না, তাই এমনেও বইবা, আপনারা মাতিবা না। ফাঁকে ফাঁকে তুলা মাই দাও, কষ্ট হতে বা। কুনু মুসলমানর পুয়া গাড়িত উঠিয়া সিট লইয়া উবাইবো নি কইন চাই? না, উবাইতো না। এরা আসলে জাগা পাইতো না, বইবার খেয়ালি এরা। পুরা পুরা ফাঁক মারি আপনারা বইবার জাগা দেও। আচ্ছা, মাতিও না, উনো। ওই গো। কুনখান? ও, ভিতর খালি অইছে না, টঙ্গি যাউক্কা গি আপনারা। তো আমার কথা হুনো, খেয়াল করো। ইটা যেটা নয়া জিনিস বার অইছে, ইটা দেখিয়া আপনারা বেহুশ অইবা না। তো আমি এদিকে যাইয়ার না, শেষ আমার এদিকে কথা। আমি আপনারার সম্মুখে আয়াত পড়ছি, আমার সময় অত্যন্ত সংকীর্ণ, এর লাগি আমি কুনাকুনি কয়টা মাত মাতিয়া যাইমু গিয়া। আমি আয়াত আপনারার সম্মুখে পড়ছি। অউ যে আইজ ই গাঁওর মাঝে ওয়াজ অর, প্রত্যেক বরস ওয়াজ অয়নি আপনারার ইনো? অয়নি? তে তো আপনারা ঠিক আছো, ভালা মানুষ আছো। ওয়াজ নসিহত কিতা জানইন নি? যুবক ভাইয়াইন্তে বুঝবায়, মোবাইলো কুনু সময় ভাইরাস হামায়নি? তখন মোবাইলে কিতা করো? রিস্টল মারইন, আর নাইলে সফটওয়্যার, না নি? ওয়াশ। ইয়াদ রইবো নি? সার্ভিসিং। ও মোবাইলে যে সময় হ্যাঙ্গিং অই যায়, মোবাইলে কথা মানে না, আপনার চিপা মারলে মানে না, বটমে মানে না, তখন কইবা, "ওগুতে আমার থুড়া রেস্টল আর নাইলে কিতা?" ওয়াশ, আর নাইলে সফটওয়্যার। অউ মারি দিলে বাক্কা ক্লিয়ার অই যায় গিয়া। অলা আমরা বৎসরো 11 মাস আমরা না নমাজ পড়ি, রোজা রাখি, কুন্তা করি না, অলা আমরার ভিতরে ভাইরাস হামাই যায়। কিতা হামায়? ভাইরাস। আপনারা বুঝার লাগি আমি কই, বর্তমানে বন্দো আপনারা আটিয়া যাইতরা, পানি আছে? ও একজনে কইন, ইবা জুলা কও না কেনে? বন্দো পানি না ফাক? না। জমিন ফাটা দিছে নি? কে ফাটাইছে ইটা? না, তুমি দেন সাফল মারিয়া। আল্লাহ, না নি? এখন বন্দো ওই ফাটাউনির উপরে কিতা আছে? নেরা। অলা নি না, না? অলা দিন তে বুঝিও। আমি আবো ওয়াজ আরম্ভ করছি না, এখন তুমাতানরে ওয়াশ করিয়ার। ইয়াদ রইবো নি? এখন ব্রেইন ওয়াশ চলের। বন ফাটা দিছে, বন্দো নেরা, গরু বয়া ছাড়িয়া দিছো, সারাদিন নেরা উড়াত ঘুরিয়া বিয়ালে থুড়া ট্যাঙ্কি ভরিয়া যায়নি না, না? বাড়িত গিয়ালে বাড়ির ধারে ফেনির তলে বইয়া আরো খের খাইলো, গরম করি তু দি কুড়া দি দিলায়, আরো থুড়া খাইলো, ও তারও ইন্ডাস্ট্রি আল্লায় ভরইন নি না, না কইন চাই? ভরইন। কারণ আল্লাহ রিজিকর দায়িত্ব কে লইছে? আল্লায়। দুনিয়ার নমাজ না পড়লেও দেখবায় বিয়ালে খরচর ব্যাগ টেনশন আনইন না, না? ফজরর নমাজ নাই, গুয়া পড়ার যার আগুইয়া উঠিয়া, বিয়ালে তারে 500 টেকা রুজ দি আল্লায় দিতরাইন না, না? আল্লায় কইছইন, ই ডিপার্টমেন্ট আমার টাইন, আর কেউরও টাইন নাই। আল্লায় রিজিকর দায়িত্ব লইছইন, বন্দা আন্দাজ করিও, জানা রাখিও মুসলমান। আমার আল্লায় কুরআন শরীফর মাঝে জানাইতরা, الذي جعل لكم الأرض فراشا والسماء। ই জমিনো যে সময় আল্লায় মেঘ দেয় আসমান তনে, লগে লগে জমিনো পড়ার বাদে অউ ফাটাউনি চৈত মাস নরম অইবো নি? আউরি কিয়া কইও না, বুঝিয়া কইও। পানি পড়ার বাদে ইটা নরম অয় নি? ফাটা মরি যায় না নি? নেরা পচি যায়, দুগড়ি ঘাস ফুটি যায়, ফুকিও ফুটে। এর বাদে গরু মইষ ছাড়ার বাদে গিয়া অউ ফুকি খাইলা, খাইয়া আবার বাদে তুমার বাইচ্চা লাগাইয়ে বিয়ানে 5 লিটার ই বালতি লইয়া বইলা চলে খেসরায়, 5 লিটার দেন নি না, না? একদিন গরু অগুর মুখে দি নেরা, উলনি বায় নেরা বার অইছিল নি? গে নেরা খাইলো, ই উলইনি বায় নেরা বারইলো না কেনে? বলে, ইগু অইলো আল্লার কুদরত, তুতাবা নেরা হারানি লইবা, ফসা আলু, এর বাদে সবজি, কিরা, সারা খাইবো, কিন্তু বিয়ানে নিয়া উলনি বায় আল্লায় রিফাইন করিয়া দুধরে বার করবা। অউ এনর নাম কিতা? দুধ কেন হয় সাদা, মরিচ কেন ঝাল, আমগুলি পাকলে আবার কেমনে তা হয় লাল। ও মুসলমান, নওজোয়ান যুবক, লক্ষ্য করো ভাইয়াইন অকল রে, আমার আল্লায় যেলা আসমানর মেঘ জমিনো পড়ার বাদে জমিন নরম অইলো, জমিনো ঘাস ফুটিলো, দুগড়ি ঘাস, সেরালি ঘাস, পিয়াজি ঘাস ফুটিলো, নেরা ফসিয়া গিয়া জমিনর কান্দাত গিয়া জমিয়া ফসিয়া আবার ফাঁস অইগেলো গিয়া। অউ সময় বন্দা জানা রাখ, ওয়াজ হুনিয়া কৃষ্ণপুরর যুবক নওজোয়ান অকল, যুক্তিবাদীর ওয়াজ যখন শুনলায়, কুরআন শরীফর আয়াত, নবীজির হাদিস তুমাতানর দিলর মাঝে যার, যাইতে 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 দিল গলি যাইবো যখন, বন্দার দিল গলার বাদে আখতা উঠিয়া কইবো, আল্লাহ, আল্লাহ, যুক্তিবাদীর ওয়াজ হুনিয়া আমি আইজ জিন্দেগির শপথ লইলিয়াম, জিন্দেগির যা নমাজ ছাড়ি দিছি, আর নমাজ ছাড়তাম না কইয়া যদি কুনু বন্দায় যদি আইজ শপথ লইলায়, আমার ভাইয়াইন অকল, নওজোয়ান অকল, মুরব্বি অকল, বাড়ি ঘরে মা বইন অকল, তুমাতানরে থুড়া একটা অনুরোধ করি আমি কইয়া যাইয়ার দে মা বইন অকল, দুনিয়ার মাঝে তুমাতানর মাঝে আল্লায় বড় বেতালা রিমোট দিছে, দিছে নি না, না? মাতো না কেনে? মাথা দি কইও, বেটিন্তর মাতো অলা কই দিও। কারণ আখতা বেটিন্তর উল্টা যদি মাত পড়ে, আর অনো জিও জিনা কও, যে বাড়িত গিয়ালে কইবো, "আইজ আও, অনো খাবাইয়া দিছি, আর যুক্তিবাদীর লগে গিল্লাত শরিক অইছো, বাদে দুয়ার পাই আইতো নায়।" ও নওজোয়ান অকল, মা বইন অকলরে আল্লায় রিমোট এগু দিছে, দিছে নি না, না? জি। ও না, ইমাম সাব আছইন, সারা দুনিয়াত দানাকি পাগলামি বিকের। ঘরো গিয়া খালি ঘরো সালামির ভিতরে আমাকে বেটিয়ে যদি কয়, আমি কই আর ইলা করিও না, তাইন বারই আইয়া কইবা, "না, আমার ঘরআলির শরীর খারাপ, আমি টিফিন গছতাম নায়।" অলা না, না কই যায়? কিছু বেটাইন আছইন না নি, মসজিদর টিফিন গছইন না, ঘরর বেটিয়ে যত বিল কইছে না, টিফিন গছে না। অউ বেটিয়ে যদি কয়, "আচ্ছা, পারমু আমি খাবাইতাম", অউ আইয়া কইবা, "আচ্ছা, দেও।" আর বেটিয়ে যদি কয়, "এখন টিফিন গছিও না, আমার শরীর ভালা নায়", অউ তাইন আইয়া কইবা, "আমার ঘরআলির শরীর।" অলা নি না না, কইন চাই? ইলা কিছু প্যাসেঞ্জার আছইন নি না না, আমার ঘর বাড়ুয়া। আর অউ প্যাসেঞ্জার অকলরে, মা বইন অকলরে কইয়ার। আচ্ছা, রুক, আমার প্রয়োজন বললে খাই। অউ মা বইন অকলরে কইয়ার, বউত হুরুতা কান্দাইলায়, বউত ঘুমা রইলায়, বিয়ার আগর দিন গান গাইয়া, বউত ঘুমা রইলায়, হুরুতা বেমার পড়িয়া, বউত জামাই বউয়ে দরবার করিয়া রাইত কাটাইলায়, ঘুমাইলায় না, খাইলায় না। আইজ মা বইন অকলরে কইয়ার, তুমার স্বামী যুদি বাড়িত থাকইন তে লাল চা খাবাইয়া, গুয়া খাবাইয়া, বিড়িয়ে গুদরাইয়া খাবাইয়া দিয়া, গর্দনা তাতাইয়া দিয়া কও, চাও, তুমি যাও ওয়াজো, যুক্তিবাদী ওয়াজ করতরা, ওয়াজ হুনি যাও। ই জামাই যুদি আইয়া ওয়াজ হুনিয়া যুদি, বেনমাজি জামাই যুদি আইজ ওয়াজ হুনিয়া গিয়া নমাজি অইযায়, ও মা বইন অকল, তুমি যুদি জমিনো আগে মারা যাও আর জামাই যুদি জমিনো রইয়া যায়, অউ জামাই জমিনো নমাজ পড়বো পাঁচ ওয়াক্ত, যে সময় যে ওয়াক্ত নমাজ পড়বো, তুমি ই কবরর মাঝে এই জামাইর নমাজ তনে একটা অংশ তুমার নামায় আমালো যাইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। এরলাগি ভাইয়াইন অকল, আল্লাহ রাব্বুল আলামিনে জানাইতরা, জমিন যখন নরম অইলো, মেঘ পড়িয়া জমিনে ফুকি দিলো, জমিনো ঘাস ফুটিলো, তুমার গরু গইয়ারে খাইলা ঘাস। আইজকুর ওয়াজ হুনিয়া বেনমাজির দিলর মাঝে দিনদারির ফুকি দিবো, নমাজর ফুকি দিবো, কুরআন তিলাওয়াতর ফুকি দিবো, বালা জিনিসর ফুকি দিবো। এরলাগি ভাইয়াইন অকল রে, ওয়াজ নসিহতো যে সময় বইবায়, আইজ অউ যে গাউর মানষে ওয়াজ করাইতরা, তিনটা জিনিস ই গাউর মানষরে আল্লায় ইগুইন ওয়াজর আগে যেদিন ইরাদা করছইন, অদিন আল্লায় স্যাংশন করিলাইছইন। কউক্কা সুবহান। কটা জিনিস? জুরে কও না, কটা? তিনটা। এক নম্বর অইলো গিয়া, অউ যে ওয়াজর প্যান্ডেল আপনারা বানাইছইন, আমারে আপনারা দেখরা নি? দেখরা নি কইন না? আমি আপনারারে দেখিয়ার নি? ইটা ভিডিও কল না audio call? Video, face to face. অলা নি না না? Video call. অউ যে আপনারা আমারে দেখরা, আমার তো চেজিজও বালা নায়, টেক্সচারও বালা নায়, গড়ও বালা নায়, কুন্তা বালা নায়। সুন্দর সুন্দর আলিম অকল আইবা, যারার চেহারা বায় চাইলে নুরানি চেহারা মারে। আমার নবীজি ফরমাইতরা, "আলাইকুম বিমাজালাসাতিল উলামা ওয়াল হুকামা ওয়াল ফুকাহা।" একজন হক্কানি আলিমর মুখেদি বালা নজরে যুদি কুনু মানষে চায়, আর চাইয়া যুদি মুচকি হাসি দে, আল্লায় তার নামায় আমলর মাঝে নফল এক মকবুল হজর সওয়াব দিলাইন। সুবহান। আন্দাজ পাইতরা নি, ইগু আপনারার লগে গ্রান্ট অইগেছে। দুই নম্বর অইলো, আপনারা অনো বইছইন, আল্লায় দেখরা নি না না? ইর দেরবাল মারিয়া আল্লায় দেখার ক্যাপাসিটি আছে নি না না? আছে। আল্লায় আমরারে দেখরা, আল্লায় দুইজন ফিরিস্তা দিছইন, দুইজনে আমরারে সিসি ক্যামেরা চালাইতরা। কিয়ামতর দিন জিকার করবা আল্লায়, তোর কুনু সোর্স নাই। 2022 ইংরেজির মাঝে ফেব্রুয়ারি মাসর 26 তারিখ বৃহস্পতিবার রাইত 7:30টার সময় রাতাবাড়ির যুক্তিবাদীর আগে বইয়া ওয়াজ হুনছলে নি? কইবায়, "আল্লাহ, অউ এদিন আমি আছলাম খুটার দিক দিয়া।" আল্লায় কইবা, "কিলা তুই খুটার দিক দিয়া আছলে?" কইতে পারবে নি? কইবো, "আল্লাহ, আছলাম ইখান ঠিক আছে, কিন্তু কইতাম পারতাম না।" আল্লায় লগে লগে আর দুইও ফিরিস্তারে কইবা, "বাকরো যাইন, তুমরা কানো থইছলায় সিসি ক্যামেরা তারাইয়া?" আল্লায় আনিয়া লগে লগে আগে আটানি লইবা, আর কইবা, "দেখছইন কানো বওয়াত আছলে?" লগে লগে আল্লার বন্দা যে সময় এন দিয়ে দেখতে পাইবো, খুটার মাঝে এলান দিয়া উবা তো না, নাইলে মসজিদর বারিন্দা, মসজিদর ভিতর আখতা কইবো, "আল্লাহ, অউ দেখরায় নি?" আল্লায় কইবা, "ইনো তো তোর মাথার তকি নাই রে।" হে কইবো, "আল্লাহ, ওয়াজ নিয়া যেমনে উড়াউড়ি লাগাইছি করে ওয়াজো আইতাম, আর তকি গু তুকাইয়া পাইছি না, হুরুতায় লইয়া গেছে গিয়া।" আল্লায় কইবা, "ইমানর ভোল্টেজে মসজিদো গেছলে নি?" বলে, "আমি তকির ভুকা না, ইমানর ভোল্টেজর ভুকা। কুরআন আর হাদিসর আয়াত তোর দিলর মাঝে যাওয়ার লগে লগে বাড়ির তকি তুকাইছত না, জ্যাকেট তুকাইছত না, চাদর তুকাইছত না, লগে লগে দৌড়াইয়া আইয়া যুক্তিবাদীর সামনে বইয়া ওয়াজ হুনছলে নি?" বলে, "আল্লাহ, ইটা ঠিক আছে রে বা।" ও আল্লায় কইবা, জানারা, আপনারা এটা বড়ই আছেন। বেলবই, আমড়া, তেতই, কমলা আছে না নি? আচ্ছা, ও অনো যদি আমার শফিক আলী ভাইয়ে যদি অনো বড়ই খায়, আর অনো যদি আব্দুর রহিম ভাইয়ে তান বায় চায়, কুনু অ্যাকশন আছে নি পঞ্চায়েত? আছে। তাইন খালি কামড় মারতে দেখবায়, ইনো আব্দুর রহিমর নাই তনে তারা পাম ফিট অনো। হ্যাঁ। একটা বেটিন আছে নানি, কইবা, "আমার লাগি কুন্তা আনিও না, বাজার থাকি আইতে চাইরটা বেলবই আনিও।" কিতা? বেলবই আনিও, বাপ ডাকি লইবো। ইলা না, না, আছে নি না, না? বেটিন্তর টেঙ্গাত কিছু জোর আছে নানি বেটিন্তর? অউ অলা যুদি একজনে বড়ই খায়, আরকজনে খায় না, another person man, একজন চৌধুরী গোষ্ঠীর, একজন লস্কর গোষ্ঠীর, একজন বড়ভূঁইয়া, একজন রাজবড়ভূঁইয়া, আলাদা আলাদা গোষ্ঠী, আলাদা আলাদা ম্যান, আলাদা আলাদা পারসন। এনর দেখা বড়ই খাওয়া দেখিয়া, এনর যুদি নাই তনে লোভ আইয়া জিবরাত বাইয়া অয়। এরলাগি কইন টেঙ্গা খাইলে আড়ালে, হুকইন ফুড়িয়া খাইলে লুকাইয়া। হুকইন ফুড়িয়া খাইলে লুকানি যায়নি? যায়নি? যেমনে উদালো হারাইবো, আস্তা ঘরর নাকো গিয়া আছে, চকিয়ারে কইন ফুড়া অয়। হ্যাঁ? খাওয়া লাগে না। আর টেঙ্গা খাইতে সময় আরো জনে খায় না, যে দারো বয়তো কইবো, "আমি খাইতাম না, এই লোভ আইয়া জিবরাত ফুড়িয়া আছে।" ইটা অইলো কিতা? إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا। ইটা অইলো ইমানর ইন্টারনেট। ইটা অইল দিল্লিত মসজিদ ভাঙ্গিছইন, কৃষ্ণপুরর মানষে পস্তাইছইন। এখানে দিল্লি জানে পৌঁছায়। অউ দিল্লিত মসজিদ ভাঙ্গিতরা, অউ গুজরাটো মুসলমানর উপরে হামলা অর, লালা কাঞ্চনপুরর মানষর দিলর মাঝে দরদ আইছে নি না না? কইন চাইন, এখানে দিলে জানে, খানো পাকিস্তানো মুসলমানর উপরে হামলা অর, বাংলাদেশো অর, অউ আপনার তুরস্কত অর, আফগানিস্তানর, ফিলিস্তিনর, ইসরায়েলর, অন্তনে আমরা পস্তাইছি নি না না? আল্লাহ, তুমি দেখরায় না নি? ইলা কইছি নি না না? কইন চাইন, ইটা কিওর ভোল্টেজে কইছি? ইমানর, ইমানি আইসিইউতে কইছি নি না না? ও আল্লাহ, আমেরিকার ইগু আমেরিকার অইতে পারে, কিন্তু হে যে নেটওয়ার্ক দি মুসলমান অইছে, আমারও নেটওয়ার্ক। হে লা ইলাহা ইল্লাল্লাহ দি মুসলমান অইছে, আমিও লা ইলাহা দি, ওগু আমরার কিতা? নেটওয়ার্ক না নি বা? ওগু আমরার টাওয়ার। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, আল্লাহ ছাড়া, কও না, আল্লাহ ছাড়া, ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা, আল্লাহ ছাড়া কেউ নাই, না নি? অউ কারেন্টর দুইটা লাইন দেখো, আমি লগে লগে বুঝাই দিয়ার। অউ দেখো দুইটা line. Corona test করতে যান, করোনা অইছে, এনরে কিতা কইতো? পজিটিভ। বুঝাইছো নি? আমি বুঝাই দিলাম, ওই আর তুই উড়লিয়া। আর যার অইছে না, এনর নাম নেগেটিভ, না নি? অউ ওয়্যারর দুইটা লাইন আছে, লাল এক্সা আর কচুয়া এক্সা। এক্সার নাম নেগেটিভ আর এক্সার নাম পজিটিভ। নেগেটিভ যে এক্সা, ইসাত কারেন্ট নাই। ওলাইন না না? আর পজিটিভ যেন আছে। ইখান আমরা বুঝছি নি, বুঝছাই? নেগেটিভ মানে নাই, পজিটিভ মানে আছে। করোনা পজিটিভ অইছে, 14 দিনর হোম কোয়ারেন্টাইন অইছে, ওলা নি না না? ও নওজোয়ান অকল, যুবক অকল, লা ইলাহা, আল্লাহ ছাড়া কেউ নাই। মসজিদো ইমাম সাবে আমরারে পড়াইছইন, নুরুল্লাহ কলিমার মানা লা ইলাহা, আল্লাহ ছাড়া কেউ নাই, ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহ ছাড়া একজন আছইন, এনর নাম কিতা? মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, না নি? আল্লাহ ছাড়া একজন আছইন, এনর নাম অইলো মুহাম্মদ। লা ইলাহা অইলো কিতা? কেউ নাই, নাই শব্দর অর্থ অইলো নেগেটিভ, আর মুহাম্মাদুর রাসূলুল্লাহ অইলা পজিটিভ। আল্লায় কইতরা, লা ইলাহা, আল্লাহ ছাড়া কেউ নাই, ইল্লাল্লাহু, ইল্লাল্লাহু বুঝা যে এর বাদে একজন আছইন। অউ আল্লায় কইতরা, আমি নাই আর আছের মাঝখানো আছি, যে আল্লায় সেকেন্ডে নাই করতা পারইন, যে সেকেন্ডে আছে বানাইতা পারইন। আল্লায় কুরআন শরীফর মাঝে জানাইতরা কিতা? কুরআন শরীফর মাঝে ঘোষণা করি আল্লায় দিতরা, কুল্লা ইয়াউমিন হুয়া ফি শান, ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। কয়দিন আগে আপনারার তাত মেঘ দিছে নি? দিছে। কুনুবায় মেঘ দিছে না, কুনুবায় তুফানও দিছে, কুনুবায় হিল দিছে না না? দিছে। করিমগঞ্জ গেলাম এখানো ওয়াজো, গেলে তারা কইলা, "হুজুর, অউ দেখো, আমরার ফরাস আলু উলু হিলে শেষ।" আর লালার মানষে ফরাসও বিছি দিয়া রোর মাথা দি খাইয়া, নাক ডাকাইয়া ঘুমার। হেদের। বুঝলেন না না? আর করিমগঞ্জর মানষে ফরাসি আপনার হিলে আল্লায় একেবারে চাটনি মাখি লাইছইন। লালার মানষে ফরাসি ডাইল আর রৌ মাছর কল্লা খাইয়া লেপ উড়িয়া ঘুমার। আর করিমগঞ্জর মানষে ফরাসি খাইতেও পার না। হবায়দি হিল আর ইবায়দি মেঘ নাই। এনর নাম কিতা? আল্লাহ। লালাবায় মেঘ দে, শাহবাজেদি হুকনা, শাহবাজেদি তুফান দে, আপনার জামিরাবায় ঘর উড়াইয়া নিয়া ফালায়। সকালবেলা পূর্ব দিকে সূর্য উদিত অয়, বেটিন্তে সূর্য দেখিয়া ধান রোদিত ফালায়। খালি ধান দিন ফালাইয়া ঘরো হামাইয়া ভাতর কামড় মুখো দিছে, উনে টিনো টপ টপাইয়া পড়ের পানি। করি, "ও আল্লাহ, তুমার কারবার অলা নি?" ফুয়াতি বেটি 40 দিনর হুরুতা লইয়া ঘরো কুনুগু নাই, অগু লইয়া গিয়া ধান গুন ফালাইলাম, আর এখন ভাতর কামড় দিতে মেঘ লইয়া আইলা। আল্লাহ, তুমার কারবার নি? পানিওয়ালা। অউ লগে লগে ভাতর খাবর তনে উঠিয়া গিয়া ধান টানিয়া তুললি। ইনো দুনিয়ার মানষে কুন্তা করলে মার্ডার অইলা না নি, অনে কইন চাই? আমার আল্লায় করছইন, ইটার উপরে আমরা একিন আর বিশ্বাস করা লাগবো নি না, না? والقدر وخيره وشره من الله تعالى والبعث بعد الموت। আল্লার তরফ তনে যেটা অয় মুসলমান, ইটার উপরে আমরার একিন আর বিশ্বাস আছে নি না, না? জুরে কও, আছে নি না, না? আছে। আল্লার তরফ তনে বাদ অইলেও আমরা একিন করা লাগবো, ভালা অইলেও একিন করা লাগবো। আবার ঘরো টানিয়া ধান অগুইন চাচি তনে টানিয়া তুলছে, ফুয়াতি বেটি জামাই বাড়িত নাই। ঘরো আবার গিয়া হামাইয়া দেখে, আল্লার দে বিয়ান কুল্লাখাইন আবার রই। অউ আবার নিয়া ফালাইছে, আবার ফালানির বাদে দেখে এখন তুফান লইয়া আইছে। كل يوم هو في شأن فبأي آلاء ربكما تكذبان। তাফসিরে ইবনে কাসিরের মাঝে আল্লামা এমাদুদ্দিন ইবনে কাসিরে আনছইন, তাফসিরে বয়জাবির মাঝে আনছইন, তাফসিরে কাশশাফর মাঝে আনছইন, তাফসিরে মাআরিফুল কুরআনের মাঝে আনছইন, বিভিন্ন তাফসিরর কিতাবর মাঝে আনছইন। আল্লার এক এক সময়র মাঝে এক এক বেটাগিরি। সকালে রইদ, দুপুরে মেঘলা, বিয়ালে আপনার তুফান দিয়া ঘরর টুল্লি নিয়া সড়কর খাইত ফালানি। অয় নি না, না কইন চাই? ও নওজোয়ান অকল, যুবক অকল, লক্ষ্য করো ভাইয়াইন অকল রে, ই জমিনো আমরারে আল্লায় দিছইন, ই জমিনো আমরা চিরস্থায়ী রইতাম নায়। আর ই জমিনো আমরা আইছি, সারা একদিনে আইছি নি? না, আল্লায় আমরারে জমিনো দিতে সিরিয়ালে দিছইন না, না কইন চাই? সিরিয়ালে দিছে না নি? আমি মৌলানা নজরুল ইসলাম যুক্তিবাদীর আগে আমার বাপরে দিছে, আমার বাপর আগে আমার দাদা, আমার দাদার আগে আমার ফইরদাদা, আমার ফইরদাদার আগে লাক্কর দাদা, লাক্কর দাদার আগে মক্কর দাদা, মক্কর দাদার আগে চক্কর দাদা। দিছে নি না, না? সিরিয়ালে। কিন্তু ই জমিন তনে আল্লায় নিতে পার না, আইবার সিরিয়াল নাই। 80 বছরর বাপ ডায়াবেটিসে মারা, 30 বছরর আব্দুর রহিম বেঙ্গালুরু তনে বাক্সত ভরিয়া বাড়িত আনা। অলা অয় না, না অই যায়? হিগে বেঙ্গালুরু গিয়া খালি দিনে রাইতে কাম করে আর করবার লয়, কুন সময় বাজি মরার খবর যাইবো। কারণ বিয়ানে একটা ডায়াবেটিসর ইন্সুলিন, রাইতে একটা, এর বাদে বিয়ানে প্রেশারর ট্যাবলেট। বউরে কইয়া গেছে, মাই বাড়িত নাই, বাজির সেবা শুশ্রূষা করিস, খানো দুয়াই, খানো কিতা খাবাইয়া দিস, আমি যাইয়ার, পেটর তাড়ে নাই, বিবি বাল বাচ্চা পালিবার লগে। হিনো কাম করে আর খালি ফোনে দি চায়, কুনু ফোন নি আর, আখতানি বাজি মরার খবর আইবো, থইয়া আইছি অখন তখন। ও আল্লাহ, বাজিয়ে উঠিয়া কইতে, "আল্লাহ, আমার ফুয়াগে কিতা করে?" বাজি জেলার ওলা বালা, এ 30 বছরর বেটা, হনো পড়ছে আপনার বিল্ডিংর উপরে তনে, বাড়িত বাসায় আনিয়া দের, 80 বছরর বাপ রইছইন, 30 বছরর করিম শেষ। ফামসার। ওলা নি না, না অই যায়? বেটি লইয়া গেলায় নিগরিনো, গেলায় বেলিত, গেলায় কল্যাণো, গেলায় সাউথ সিটিত, গেলায় আপনার নাইটেঙ্গুলো। ঘরো জন্ম লইল বাচ্চা, ছোট ছোট শিশু থইয়া বেটি মরা, ডাক্তরে কর বাচ্চা বাঁচিছে, তুমার মূল বাঁচিছে না। ইনো সিরিয়াল আছে নি অই যায়? না। ও নওজোয়ান অকল, যুবক অকল, মুরব্বী অকল, লক্ষ্য করো ভাইয়াইন অকল রে, যারা 80 বছর বয়স অই গেছে, বুড়া মানষরে আল্লায় বেহেস্ত দিতা নায়। আল্লার অর্ডার। ও যুবক অকল, নওজোয়ান অকল, লক্ষ্য করো ভাইয়াইন অকল, আমি শেষ একটা আয়াত পড়ছিলাম। আমার আল্লায় জানাইছলা, "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر।" আল্লায় সম্মানী নবীর উম্মত আমরারে বানাইছে। আমরা অইলাম সম্মানী নবীর উম্মত, আমরার নবীও সম্মানী, আমরাও সম্মানী, আমরার ধর্ম সম্মানী, আমরার ধর্মগ্রন্থ সম্মানী, আমরার যে ধর্মগ্রন্থ দিছইন কুরআন, ইখান পৃথিবী বিখ্যাত রিলিজিয়াস বুক। সুবহানাল্লাহ। পৃথিবী বিখ্যাত রিলিজিয়াস বুক। আমরার নবীও সম্মানী, আমরার প্যাসেঞ্জারও সম্মানী। কউক্কা সুবহান। ওই কথাই, ঘুমাইয়া যদি বালা পায়, কেউ আছে গাড়ির সিট দিলেও বয় না। মুরগির তলে ডিম যেগুই দেইন, আগুলি বাচ্চা বার অইনি। কুনুগু 15 দিন দেওয়ার বাদে, এর বাদে দেওয়া এগুর ভিতরে মামলা নাই। আর নাইলে ঢাকনার ভিতরে হামাইছে না। এরা তেরফালর তলে হামাই গেছে, বাচ্চা বার অইলে বার অউক, না বার অইলে নাই। আগে আগে বেটিন্তে আসো ডিম চাইতা, কুনগু আওয়া আলা আর কুনগু মুরগা আলা, ওলা চাইতা। সেই অইতো না, ঠিক আছে। ওলা না, না, অইতো না, না। এখন বেটিন্তে মুরুগ পালন যে চলি। এখন বেটিনও কিছু শিয়ান অই গেছইন, কারণ আমি আয়াত পড়িলাম, আমারে কইলা থুড়া হুজুর পর্দা, পর্দা কিতা কথা, নেটো তো আমি মুসকান খানর ওয়াজ অনবরত, যুক্তিবাদীর ওয়াজও তো পর্দা, অনবরত করছি, থুড়া আমি মাতিলাই। ও যে আপনারা যে কয়দিন আগে দেখছো নি, আমি বুরকার ওয়াজ করছি। আসামর বর্তমান মুখ্যমন্ত্রী যে এনর রাজনৈতিক সচিব যে ওকে কইছে যে বুরকা উঠাইবার লগে, কিয়ামতর আগ পর্যন্ত মুসলমানর 1 আনা ক্ষতিত গেলে 10 আনা লাভ অইবো। কউক্কা সুবহান। আচ্ছা, কও চাই, এনআরসি আমরার লাভ অইছে না লস অইছে? কিতা লাভ অইছে কও চাই? কিতা অইছে? আচ্ছা, তাইন আমার উপরে দিলাইছইন, আমি তান তনে বেশ জানমু বুলে। এনআরসি লাভ অইছে না নি কও চাইন? এনআরসি আইছে, এনআরসি আবার আমরার লাভ কিতা অইছে? তিন হুরুতার মা, অগুর বিয়ার কাগজ নাই, এনআরসি আবার ঠিক অইগেছে না না? আমার গেছে এক বেটি গেছে গিয়া কয়, "হুজুর, তারার বাপ মরি গেছইন, আর এখন এনআরসিত নাম উঠতো, বিয়ার কাগজ নাই।" কইলাম, "তুমার বিয়া কত ইংরাজিত অইছে?" কইলি, "হুজুর, ইতা কইতাম পারতাম না, আমার ছয় হুরুতা, বড় ফুড়ি আলফাতুন, তাইর বিয়া দিছি, তাইর ফুড়ি বিয়া দিয়া আরছে, আপনে থুড়া হিসাব কইলা কুয়া।" এখন আমি কিতা করতাম? আমার ঘরআলিরে কইলাম, "থুড়া হরাইয়া ওরে নে, নিয়া জিকার কর, এগুত তনে আরোগুত সময় কতখান? গরজ পিয়ালি না ছয় মাইয়া?" জিকার করা লাগবো না নি? বেজার অইরায় নি আমার মাতে? মুসলমানর 4 আনা যদি কুনু মাসে, 2 মাস আগে আমেরিকার পেন্টাগনো, ওয়াশিংটনো সারা পৃথিবীর বৈজ্ঞানিক অকলর একটা লিস্ট হারাইছলা, পৃথিবীর মাঝে সবচেয়ে পাওয়ারফুল কয়গু আছলা, হারাইছইন লিস্ট এগু নিয়া তারা মেশিনর মাঝে বার করিয়া 501 জন দি লিস্ট হারাইছলা। সারা পৃথিবীর জাতির জনক, বাংলাদেশর আপনার মুজিবুর রহমান, পাকিস্তানর মোহাম্মদ আলী জিন্না, ভারতর আপনার গান্ধীজি, আপনার আমেরিকার জাতির জনক মিস্টার কলম্বাস, এর বাদে তুমার রাশিয়া, ব্রিটেনর, এর বাদে যত পৃথিবীর বৈজ্ঞানিক অকল আছইন, mister Oliver Einstein, mister Galileo, sir Isaac Newton, Thomas কো, রুশো, আপনার আরো যত আছইন, সব দিয়া হারাইছইন। হারানির বাদে মেশিনর হাতড়াত দিয়া বার করিয়া দিছে। 1 নম্বরে যার নাম আইছে, এনর নাম অইলো the Superman in the world, Mohammad সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পৃথিবীর বিখ্যাত বৈজ্ঞানিক যেইন, এনর সিরিয়ালে এক যেইন, এনর নাম অইলো মোহাম্মদ। কউক্কা সুবহান। আমরা কুনুবায় কমি নাই মুসলমান। সারা পৃথিবীর ধর্মগ্রন্থর মাঝে আমরার ধর্ম। একবার আপনার মিশরো কায়রোর মাঝে একবার একজন মানষে সেমিনার বওয়াইছলো, বওয়াইয়া প্রত্যেক ধর্ম অবলম্বী মানষরে কইলো, "যার যারি ধর্ম তিলাওয়াত করো।" অউ মুসলমানে করছইন, হামদু সূরা আর রহমান অতা করছইন, হিন্দু বেটারে কইলো, হেও আরম্ভ করছে, "ধারন্দন ভারন্দন অং নমঃ শিবা, অং নমঃ শিবা, অং শান্তি, অং শান্তি, ধারন্দন ভারন্দন জগৈশ দাদবি সর্বভূতে শান্তি রূপে অং নমো নমস্তাইতম, অল্লং ষষ্ঠং পর্ণং পুরা, আল্লাহ রসুল বুকানে বকম, তব নাম জপং, তবং মুহাম্মদান।" সুবহানাল্লাহ। আমি গীতা তনে পড়ছি। কিয় তনে পড়ছি? গীতা তনে পড়ছি। ইগে লাস্টে গিয়া তার ধর্মগ্রন্থ গীতা তনে পড়িয়া গিয়া বাদে কর, "অল্লং ষষ্ঠং পর্ণং পুরং, আল্লাহ রসুল বুকানে বাকন।" মানে ই জমিনো যত কীর্তন গাওয়ার, যত নাম জপা লাগবো মোহাম্মদ আর আল্লাহ। সুবহানাল্লাহ। "অল্লং ষষ্ঠং পর্ণং পুরং, আল্লাহ রসুল বুকানে বাকং, তব নাম জপং তবং মুহাম্মদান।" সুবহানাল্লাহ। গয়া কাশী বৃন্দাবনর যে বড় যে আপনার পুরোহিত যেগু আছলো, ইগে যে সময় তার গেছে যাইতা আপনার জিও অকল, অউ তার শিষ্য অকল, গিয়ালে খিচুড়ি বাটি দিতো, আর যে সময় মোহাম্মদর নাম আইতো, এতটুকু জুরে খাড়াত বাড়ি মারতো, অখান হুনতে দিতো না। বুঝছো নি? তখন আল্লায় জানাইলা কোরআন শরীফর মাঝে, "যালিকা মাসালুহুম ফিত তাওরাতি ওয়া মাসালুহুম ফিল ইনজিল।" তুই যত গুরাটা করস না কেন, 61 বছর বয়সর মাঝে গয়া কাশী বৃন্দাবনর বড় বামন যেগু আছলো, ইগু জলদি রাইত 12টার সময় দেখছে, ইতা কাম অইতো নায়, একজন আছইন দুনিয়ার জমিনো, এইন যেদিন ধরবা, ইতা আমার বাড়িয়ানি কাম অইতো না। রাগে আল্লাহ মারে কে, মারে আল্লাহ রাগে কে। মুনিব যুদি রাজি অয়, পরর ফুয়াদি বাপ ডাকায়, মুনিব যুদি অরাজি অয়, নিজর ফুয়াদি গর্দনা ভাঙ্গায়। ও যুবক অকল, তুমার আপন ফুয়ায় বাপরে বুড়া বেটা কইয়া ডাকের, আর ফুড়ি বিয়া দিছো মায়ার এনর জামাই আইয়া, আব্বা, গরু বাচ্চার লাইন ডাকে। লাইন না, না কইন চাই। অয় নি না, না কইন চাই। আপন ফুয়া বুড়া বেটা করার, ফুড়ির জামাই আইয়া আব্বা কইছে, অন্তরে যেমনে আব্বা কইছে, কলিঞ্জা বেট খানা অইগেছে গিয়া, তোর 1000 টেকা দি গিয়া 12 মিনিট টেকা পরে গুয়ান গিয়া। হ্যাঁ, কারণ দামদর আব্বা হুনিয়া বেটার কলিঞ্জা খুশ অইছে না না? জানা রাখিও, এনআরসি আবার লাভ অইছে, বেটিন্তর বিয়ার কাবিন ঠিক অইছে। আমি লম্বা ওয়াজো যাইয়ার না, খালি সংক্ষেপ, আমার টাইম বড় শর্ট। অউ এনআরসি আবার বেটিন্তর বিয়ার কাবিন ঠিক অইছে। হুরুতা অত তুষা, অত তুষা, আজারি কাটল ছিতরাইছে, লেফটে টু, টেমে টু, ফজে টু। কয়টা হাইব্রিড, কয়টা দেশি। মেঘালয় গেছে, হনো গিয়াও এগু বিয়া করছে, আইজল গিয়া আরোগু। অউ দুইওতর বা আটটা, এগুরু বার্থ সার্টিফিকেট নাই। অউ এনআরসি আবার দেশি আর হাইব্রিড হাগুলিরে বার্থ সার্টিফিকেট ঠিক অইগেছে না না? মেঘালয় গেছে গিয়া এগু লোক ধরাইছে, ইগিয়া ইয়া করি হেতা লুকালতে চু আনমানি খা। হ্যাঁ, আইজল গেছে, আরো গিয়া আইজলি ভাষায় লগ ধরাইছে। ও দুই দরবারে আটটা স্কুলো ভর্তি হওয়াত গেলে মাস্টারে কয়, "ইতার বার্থ সার্টিফিকেট কানো?" স্যার খালি ভর্তি করো, ইতা আল্লাহর মাল, ইতা বলে আল্লাহর মাল, আল্লাহর মাল, এগুর রসিদ নাই। ওই নি না, না, হন যায়। কটা বাজছে? আচ্ছা, বাজছে কটা, আমারে কও না তো। মুসলমান তো দুনিয়ার টাইম লইও না নি আমরা। টাইম অইতো নমাজ পড়তায়, টাইম অইতো ঘুমাইতায়, টাইম অইতো খাইতায়, টাইম অইতো উঠিতায়, ওলাইন না না। মুসলমান তো আরম্ভ তো টাইম অইতো না, ওলাইন না না, হই যায়। তো আমার দোস্ত বুজুর্গ আহবাব অকল, মিশরর কায়রোত যখন সব ধর্মগ্রন্থ পড়া অইলো, এহুদ নাসারা আগে উঠিয়া কইলো, মুসলমান মানে মূর্খতা, আর মুসলমানি যে করে মূর্খতা করে। নাউজুবিল্লাহ কউক্কা। মিশরর গভর্নর যেইন আছলা কইলা, "স্টপ দাও, তুমি লগে লগে বন্ধ করো।" মাইকর সুইচ অফ করলো। কইলো, "ইগু কি ভাষা তুমি আরম্ভ করলায়? মুসলমান মানে মূর্খ, আর মুসলমানি যে করে মূর্খতা করে।" ও হে কইলো, "দেখো, আমি অউ কারণে কইয়ার, পৃথিবীর মাঝে নামি দামি ধর্ম অইলো মুসলমানর, ধর্মগ্রন্থ অইলো দামি, তারার মুহাম্মদ যেইন পৃথিবী বিখ্যাত বৈজ্ঞানিক, কউক্কা সুবহানাল্লাহ। এমন এক নবী, নীল আর্মস্ট্রং যখন চন্দ্র গেলো, চন্দ্র গিয়া দেখছে চান দুই টুকরা নি না, না হই যায়। ইকতারাবাতিস সাআতু ওয়ানশাক্কাল কামার ইন ইয়ারাও আয়াতান।" অউ আয়াতর তাফসীরর মাঝে আল্লামা ইমাদুদ্দিন ইবনে কাসিরে আনছইন যে নবীজির আঙ্গুলির ইশারায় চন্দ্র দুই টুকরা। হে মানছে না, না মানিয়া রকেট যুগে গেছে চন্দ্র। গিয়া পাইছে হাছাউ তো চন্দ্র দুই টুকরা। আইছে, আইয়াও মুসলমান অইগেছে গিয়া। হিন্দু ইতা জিকার করলা, "ভাই, তুই কিলা মুসলমান অইলে?" হে কর, "আমারে কেউ মুসলমান বানাইছে না। আল কামারা ইয়াদউনা ইলাল ইসলাম, আমারে চান্দে মুসলমান বানাইছে।" ও সুবহান। ওই চান্দে মাত জানে না, ইগে বানাইতো কিলা? চান্দে মাত জানে না কিলা? বলে, চান্দে মাত জানে না। বলে, মোহাম্মদে আইজ তনে 1500 বছর আগে চান্দরে দুই টুকরা করিয়া গেছইন। আইজ আমি প্র্যাকটিক্যাল ফিল্ডো গিয়া দেখলাম সত্যকারে চান দুই টুকরা। ও এইন মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম অইলা পৃথিবী বিখ্যাত বৈজ্ঞানিক। তখন মিশরর গভর্নরে আনলা তুমার আপনার ইমাম আবু হানিফারে আনলা খবর দি, তাইন বিজনেসো আইতা। লক্ষ্য করো, নওজোয়ান অকল, যুবক অকল, মুরব্বী অকল, লক্ষ্য করো। মিশরর গভর্নরে আনলা ইমাম আবু হানিফা, আমরার মজহবর ইমাম, ছোট মানুষ আছলা। তাইন আইতা আপনার মিশরো, আপনার ফেরি দেওয়াত, কাপড় লইয়া বেচাত। অউ আওয়ার বাদে খবর দিয়া নিয়া গভর্নরে কইলো, "আপনে ছাড়া এই মানুষর প্রশ্নর উত্তর কেউ দিতো পারতো নায়।" বলে, "কিতা প্রশ্ন করা অইছে?" বলে, "এক নম্বর প্রশ্ন অইলো, তার প্রশ্ন অইলো গিয়া এক নম্বর যে তুমাতানর আল্লাহ কজন? আমরার আল্লাহ কজন? কজন আল্লাহ কজন? আল্লাহ একজন নানি? দুই নম্বর অইলো, তুমরার আল্লাহ এখন কুনবায় চাইতরা? তিন নম্বর অইলো গিয়া, এই মুহূর্তে তুমরার আল্লায় কিতা করতরা?" আমরার আল্লাহ একজন, ইখান আমরা কইতাম পারমু। আল্লায় এখন কিতা করতরা আমরা কইতাম পারমু নি? আল্লাহ এখন কুনবায়দি চাইতরা আমরা কইতাম পারমু নি? আল্লাহ তো all in all, head of the department, Allah is almighty, ওয়া হুয়া আলা কুল্লি শাইইন কাদির। ই আল্লাহ সর্বশক্তিমান, নানি? Allah is almighty, আল্লাহ সব জিনিসো আল্লাহর ক্যাপাসিটি আছে, পাওয়ার আছে। ও তাইন অইলা, আমি আইমু, আপনে আমারে আনবা, আর একটা প্যান্ডেল বানাইবা, একটা চেয়ার রাখবা, আর বাকি সারা মাটিত বইবা। অউ গভর্নরে সব আয়োজন করলা, ইমাম আবু হানিফারে আনলা, আনিয়া তানে কইলা, "অউ বেটায় প্রশ্ন করছে, তিনটার উত্তর আপনে দেউক্কা, আর নাইলে মুসলমানি লইয়া রওয়া যাইতো নায়।" ও মুসলমান ভাইয়াইন অকল, যখন করোনা বার অইলো, দিল্লির নিজামুদ্দিন মরকজো সারা তবলিগি মানুষ অইগেলা করোনা আলা। আর 3 দিন বাদে বুঝা যায় তবলিগি মানষর রক্ত সারা করোনার মেডিসিন অইগেছে। সুবহানাল্লাহ। জুরে বলো সুবহানাল্লাহ। 3 দিন আগে সারা করোনা আলা অইগেলা, 3 দিন বাদে কয় না, এরার শরীলর রক্ত অইগেছে করোনার ঔষধ। এনার নাম কিতা? এনার নাম কিতা? আল্লাহ। আর রোকবা রে বা, আমিও শেষ অই যা। মশারি টাঙ্গে টাঙ্গে রাইত অই যিবো, আর ঘুমাইতে কোন সময়? হ্যাঁ? জি না, আমি লাইফ টাইম আইছি না। ও না। কিতা মাতো আছলাম? উবাইয়া তাইন আরাম পাইতা, আর জাগা নাই। তখন যদি আপনে ওই হরো উবা, ও অন্য মশারি টাঙ্গে টাঙ্গে যে রাইত 3টা বাজি যাইবো, তা যদি হ্যাঁ, উবাত রোকবা। আপনারা তো কুন্তা করার নাই। প্যান্ডেল তো আপনারা জাম শর্ট অই গেছে, হ্যাঁ? আর তাইন তাইন আল্লাহ কুদরতো মারি দিছে, তান তানর মকদ্দরো গাড়ি ডান্ডা মারি দিছে। হ্যাঁ। লক্ষ্য করিয়া আল্লাহ কজন, আল্লাহ কজন? বলে আল্লাহ একজন। ইমাম আবু হানিফারে নেওয়া অইলো। ইমাম আবু হানিফায় জিকার করলা, "আপনে নি প্রশ্ন করনেওয়ালা?" বলে, "জি অয়।" বলে, "আমি জুয়াব দিতাম নি?" বলে, "অয়।" বলে, "প্রশ্ন যেইন করইন, এইন চেয়ারো বইন না লামাত বইন?" বলে, "যেইন প্রশ্নর আনসার দেইন, এইন অইলা মাস্টার, আর যে প্রশ্ন করে, এ অইলো ছাত্র।" নানি? এখন মাস্টার চেয়ারো বইতো না লামাত বইতো? তার বাদে কইলো, "জি না, যেইন আনসার দিতা এইন বড়, যে বড়রে চেয়ার দিলাই, কইতেউ হে মাটিত লামছে, আর ইমাম আবু হানিফা বইছইন চেয়ারো, এখন তাইন উত্তর দিতা না?" না। অউ বইছইন, বইয়া কইলা, "কইন চাইন, আপনার প্রশ্ন তিনটা কইন চাই।" অউ কইলো, "তুমাতানর আল্লাহ কয়জন? তুমাতানর আল্লায় এখন কুনবায় চাইতরা? তুমাতানর আল্লায় এখন কিতা করতরা?" অউ ইমাম আবু হানিফা কইলা, "এক নম্বর অইলো, আমার আল্লাহ কয়জন, আমি তুমারে সারা দিনে রাইতে যুদি কই, আল্লাহ একজন আল্লাহ, এ হুরু হুরুতায় করে যুদি কও, বা ইতা পারে না, ইতা পারে না, এইতা পারে না, বুঝবাইবো নি? মরিচ এগু আতো লইয়া খালি কদি জাল, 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 অগু জাল বারইবো নি? অউ সময় জাল বারইবো, যেতুকু অনো হারাইবায়, আর ফরাসি ডাইলর লগে মাঝে হারাইয়া কামড় মারবা, অউ গাইল দাঁত দি মারার বাদে উঠিয়া মরছে কইবো, জিবরা কইবো, মরিচ জাল। এর আগে মরছে জাল অইতো নায়, কইবো হয় কচু আর নাইলে লাল, আর নাইলে গুলমরিচ, আর নাইলে লাম্বা মরিচ। যখন জিবরার মাঝে হারাইয়া চিবানি দিবায়, অউ সময় মরছে উঠিয়া কইবো, মরিচ জাল, মরছে কইতো নায়, জিবরা কইবো।" ও মুসলমান নওজোয়ান অকল, জানা রাখো, ইমাম আবু হানিফা কইলা, এখন আল্লাহ একজন কইলে ইগে মানতো নায়, আমরা মানছি সুপার ন্যাচারাল আপনা আপনি ভাবে আল্লাহ একজন, কিন্তু তারে আল্লাহ একজন বুঝানি যাইতো না। তারে কইলা, "তুই না তো গন চাই, গনিয়া যা চাইন এক।" হে কইলো, "এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, 10।" কইলা, "স্টপ, দম লাগ, এখন উল্টা মারিয়া।" অত অইল গেছে কিতা? তাই। এখন বেতাই। আগে হুরুবেলা মেসে পড়াইতা, একদিন পড়াইতা বিন্নাসি তনে অত্তিনি পর্যন্ত, নানি? অদুয়া পর্যন্ত পড়াইতা। আর বাদর দিন কইতা, অদুয়া তনে তলেদি মারিয়াও। ওলাইন না, না কইন চাই। অউ কইলো 10, তাইন কইলা স্টপ। এখন নিচে দিয়াও, বলে নিচে দি কিলা? বলে কও 10, কইছে 10, কও নয়, কইছে নয়, কইছে আট, কইছে আট, কইছে কও সাত, কইছে সাত, ছয়, পাঁচ, চাইর, তিন, দুই, এক। দম লাগি গেছে, তাইন কইন মারিয়া যা, দম লাগলে কেনে? কয়, "আর ইবাদত নাই।" বলে, "কিয়ত গিয়া নাই অইছে?" বলে, "এখো।" বলে, "অউ আমরার আল্লাহ এক, আর ইবাদত কুনতা নাই।" সুবহানাল্লাহ কও না। যেমনে এখো গিয়ালে তাইন কইন কো, হে কয়, "আর নাই আগে দিয়া।" ও মুসলমান, তুমার শরীরো বেদনা করের, বিষ করের, ইগু বুঝাইয়া দেওয়া সম্ভব নায়। বেদনা করের, তুমি খালি বেদনা, বেদনা কইবায়, বেদনা কিলা ইখান দেখাইয়া দেওয়া যায় না। হে খালি কয় এক, ইবাদতর বাদে কিতা? তাইন কইন, একর বাদে কইয়া যাস না, হে কয়, একর বাদে শূন্য। বলে, শূন্য নি? বলে, অয়। বলে, শূন্য একতনে পাওয়ার বেশ না কম? বলে, শূন্যর পাওয়ার বেশ। বন্ধু আমার রেডিও, বন্ধু আমার স্টুডিও, বন্ধু আমার টেলিফোন, ওয়্যারলেসে খবর আনে বিনা কানেকশন। ও ভাইরে, আগর এলজি মোবাইলে, আগর এলজি রিসিভারে ফোন করতায়, তারে দি মাত আইতো। এখন মোবাইল দি ফোন করো, কানেকশন নাই, কুন্তা নাই, ডিসকানেকশন। জিন প্যান্টর ভিতরে মোবাইলর রিংটোন বাজে নি না না, কইন চাই? রাইত 12টার সময় বালিশর মাঝখানে রিংটোন বাজে নি না না? কুনু কানেকশন নাই, আমার আল্লাহ আল্লাহ ডিসকানেকশন। আল্লাহর কুনু ওয়্যার নাই, তার নাই, কুনু জাত লাইন নাই। ই আল্লাহ যে কুনু জাগাতে নন নেটে ধরে রে মুসলমান অকল, লক্ষ্য করো। অউ সময় কইলা আল্লাহ একজন, আর ইবাদত যেলা কুন্তা পারে না, আমরা ওলা ইবাদত আর যাই না, আল্লাহ এক কইয়া মানি লাইছি আমরা। আল্লাহর আর ইবাদত আমরা যাইবার কুনু ক্যাপাসিটি নাই। আল্লাহর ইবাদত গেলে জিরো লাগাইতাম, যত জিরো লাগাইবায় অত ভোল্টেজ বাড়িবো গিয়া। 200 লাগো আরো একটা শূন্য লাগাইও 2000, 2000-র মাঝে আরো শূন্য লাগাইও, অই যিবো গিয়া 2 লাখ। ওলা বাড়ি বাড়ি যাইবা, যত শূন্য লাগাইবায় বাড়িয়া যাইবা। আল্লাহর বাউয়া দিবায়, যত শূন্য লাগাইবায় আল্লাহর ভোল্টেজ বাড়িবো নি না না? অউ সময় কইলো বলে, শেষ দিন আল্লাহ মানছত নি? কইলো, it is correct, মানি লাইছি। বলে, এখন তুই করে আল্লায় কুনবায় চাইতরা, আমার আল্লায় কুনবায় চাইতরা। ও নওজোয়ান অকল, যুবক অকল, লক্ষ্য করো, মোবাইল লইয়া, ফেসবুক লইয়া ব্যস্ত থাকো, মোবাইলো হামাইয়া অশ্লীল পিকচার দেখিয়া লাইক কররায় মুসলমান যুবক অকলে। আইজ মুসলমানর ফুয়াইন যুক্তিবাদীর লগে যিও, জিনা করিয়া একটা বার লাইক করো। কিয়ামতর দিন আল্লায় জিকার করবা রে, যুক্তিবাদীর লগে যিও জিনা লাইক করছলে নি? বলে, অয়। বলে, তোর জবানর মাঝে আমি এমন এক পাওয়ার দিছলাম, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। ই দুনিয়ার জমিনো দ্বীনরে নবীজিয়ে মুকম্মল করি দিয়া গেছইন গিয়া। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم। ই জমিনো তোরে আত দিলাম, পাও দিলাম, চউখ দিলাম, কান দিলাম। ولقد ذرأنا لجهنم كثيرا من الجن والإنس لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل أولئك هم الغافلون। তোরে আমি চউখ দিলাম, দুইটা চউখ, দুইটা নাকর কানা দিলাম। রাইতে দিনে আমি আল্লার দেওয়া অক্সিজেন ব্যবহার করতে রে বন্দা। একটা দিন আমার যদি অক্সিজেন তোর বন্ধ করিলাই, দুনিয়ার মেডিকেলো রুগী লইয়া যাওয়ার বাদে অক্সিজেন গাড়িত দিয়া রুগী মেডিকেলো পাঠায়, খাটাখালে যাওয়ার বাদে অক্সিজেন মিস মারি দে গিয়া, বাস মারি দে। মেডিকেলো যাওয়ার বাদে ডাক্তারে কইবো, রুগী বাঁচানি গেলো নে, তুমি জানো ট্যাঙ্কিত পুরা অক্সিজেন আসলো না, কত অক্সিজেন ছাড়া যাওয়ার কারণে রুগী মারা গেছে গিয়া। ও মুসলমান, দুনিয়ার দেওয়া সাহায্য অক্সিজেন না থাকলে রুগী মারা যায়। আল্লার দেওয়া অক্সিজেন তুমি নাই দিনে রাইতে ইউজ করতায়, ব্যবহার করতায় বন্দা। একটা দিন দুইও নাকর কানা তার মুখো টিপা মারি দেখো, চাচা জমিনো না আসমানো? মারো চাই না। চাচা কানো? থামসা। আল্লার দেওয়া অক্সিজেনর একবার ছিদ্রত আত দিয়া টিপা মারি ধরলে মানুষ মারা যায়। ও বন্দা, অত নিয়ামত আল্লায় তুমারে দিলা, إن تعدوا نعمة الله, আল্লার দেওয়া নিয়ামত কিয়ামতর আগ পর্যন্ত শুকরিয়া আদায় তুমি গনিয়া শেষ করতায় পারতায় না। لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। বন্দা, আল্লার দেওয়া নিয়ামত করায় রে বন্দা, সারা বছর গুয়া গাছর তলে একটা দিন খের দিলায় না, ফাঁস দিলায় না। আশ্বিন কার্তির মাঝে এক বিঘ গুয়ালা মারায় গাছর তলে ওলা নি না, না। আটে যাইয়া কটা খাদারায়, আর কুনটা খাদালি লাগে না। পাকনা অইছে নি, আর ধরছে নি, বড় অইছে নি, দেখিয়া তুমি গুয়ালা মারায়। একটা দিন ফারও দিলায় না, শ্বাসও দিলায় না, খালি কটা খাদাইলায়। বছরো 2 বিঘ গাছর তলে গুয়ালা দেওয়াইলা, বাড়ি তনে 80 বিঘ দেওয়াইলা। এর বাদে নাইকল ধরাইলা, সবজি রুইয়া আইলায় নিয়া। মাগরিবর নমাজ আনা পড়িয়া ফরাসর বিচি রুইয়া থইয়া আইছো। আসরর অজার তুমি কুদালো আলু কুর দেরায়, এখন আনি আলু দি চাটনি খাবাইতরা নি না, না। এইন খাবাইবা, সারা জিন্দেগি নমাজ না পড়লে খাবাইবা রে বন্দা। কিন্তু জানা রাখ, ই আল্লায় ধরে না, ই আল্লায় যেদিন ধরে আর ছাড়ে না। 2 নম্বরে কইলো, এখন তুমাতানর আল্লায় কিতা করতরা? মাতিয়া? এখন তুমাতানর আল্লায় কিতা করতরা? বলে, এখন আমরার আল্লায় কুনতা করতরা না। কইলো, এগু মোমবাতি আনো। ইমাম আবু হানিফা কইলা, এগু মোমবাতি আনো আর এগু সলই আনো। অউ মোমবাতি এগু আনিয়া অনো ধরাইছইন ওলা, সলই মারিয়া আগুইন ধরাইছইন, ধরাইয়া কইলা, আমরার আল্লায় কিতা করতরা? এখন অউ লেম্বর আগুইন কুনবায় দিয়া? এ কইলো, আগুইন চাইরোবায়। বলে, অউ মোমবাতি যেলা চাইরোবায় আগুইন দে, আমরার আল্লায় চাইরোবায় এখন চাইতরা। সুবহানাল্লাহ কও না। তারে মারিয়া বুঝানি লাগছে নি কইন চাই? তারে আপনার উদাহরণ দিয়া বুঝাইছইন না নি, মোমবাতিয়ে কুনবায় চার এখন? চাইরোবায় আলো দের নি না, না, ইগে চাইরোবায় দের নি না, না? চাইরোবায় দে, ইগে বিকাশ চাইরোবায় দে। চাইরোবায় যদি মোমবাতি আগুইন দিতে পারে, আল্লার দেওয়া বানাইল মোমবাতি, অগে যদি চাইরোবায় আগুইন দিতে পারে, তে আমার আল্লায় চাইরোবায় যদি একদিনে দেখতা পারো হয়। রাইত 12টার সময় কৃষ্ণপুরের আব্দুর রহিমর পেটো বেদনায় ধরছে, এর বাদে দীননাথ গঞ্জ কাউরি, ও দলাই মলাই হুসাইনিয়া মাদ্রাসা, ও গঞ্জ কাউরি, ও দীননাথপুর, বুকাবিল, অরণ্যপুর, ও তুমার বিলাইপুর, ও লালা হাসিউরা, বর্ণালপুর, আমালা, তুমার রৌয়ার পার, আপনার ভবানীপুর, বেবুল, আপনার ও হাসিউরা, যে জাগার মাঝে যে সময় যেইন যেন থাকো না কেন, রাইত 12টার সময় আল্লারে আল্লাহ কইয়া ডাক দে যদি, ইয়া আল্লাহ শুনইন নি না, না? শুনইন নি না, না? কইন চাই। ইয়া আল্লাহ শুননেওয়ালার জাত। ও মোমবাতি ধরাইয়া কইছে, "ও এইন আমার আল্লাহ, এইন চাইরোবায় দেখাইতা পারো।" কইলো, "মানছে।" 3 নম্বর কইলো, "এখন তুমার আল্লায় কিতা করতরা?" ও ইমাম আবু হানিফা কইতরা, "এখন আমার আল্লায় কিতা করছইন জানো নি? তুরা আগে তোরে চেয়ার তনে লামাইছইন আর আমারে চেয়ারো বওয়ানি লইছইন।" সুবহানাল্লাহ। পড়ো। 20 না নি? তো আমার দোস্ত বুজুর্গ আহবাব, লক্ষ্য করো, আমার কওয়ার উদ্দেশ্য, আমি একটা আয়াত পড়ছিলাম। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর মাঝে আনছইন, "মান আহাব্বা সালাসাতা", নবীজিয়ে তিন জিনিসরে ভালা পাইতা, এর লাগি একটা জিনিস অইলো, আহাব্বা সালাসাতা আউয়ালুহু ফিস সালাত, এক নম্বর নবীজিয়ে নমাজরে ভালা পাইতা, নমাজরে ভালা পাইতা, কউক্কা সুবহানাল্লাহ। দুই নম্বর, ওয়াল মারআতু, নবীজিয়ে বেটিন জাতরে ভালা পাইতা। দুনিয়ার সারা মানষে আমরা বেটিনতরে ভালা পাই না, না? মাতো না কেনে? ও বেটিন ভালা না পাইলে বিয়ার আগে মায় একবার চাইতরা, বাপে একবার, হে আর একবার। মায় এগু কাটাইছইন, বাপে এগু, তারে জিকার করলে কইবো, তাইন তাইন ব্যস্ত অইন না জানি, এমন কুরজুক যার যারি চাইয়া না। ও হে আর এগু কাটাইয়া আছে, অইন না, না কইন চাই। ও ভালা না পাওয়ায় কাটাইলাইনি, মুসলমান অনলাইনে মার্কেট করলায়, ফিজিক্যালি বিল্ড করলায় না। ও নওজোয়ান অকল, মা বইন অকল, তুমরা লক্ষ্য করো, তুমাতানরে আল্লায় নরম জাত দি বানাইছইন, নরম আড্ডি। বেটিন্তরে আল্লায় বেকা আড্ডি তনে বানাইছইন। কিয় তনে বানাইছইন? বেকা আড্ডি তনে। বেটাইন্তর লগে কিছু বেটিন্তে সব সময় দেখো তেড়ামি করইন, করইন নি না, না? ইগুইন মূলউ আল্লায় তেড়া হাড্ডি তনে বানাইছে বেটিন্তরে। অউ বাউবাজুর পাঞ্জর তনে, আদম আলাইহিস সালামর বাউবাজুর পাঞ্জর তনে। অনো গরু জবো অওয়ার বাদে দেখছো নি, অলা ফাতিয়ালর হাড্ডি ইগুইন সুজা না বেকা? মাতো না কেনে? বেকা। ইগুইন গরত অইয়া ছেদানি লাগে, ইগুইন বড় ডাট্টা, ইগুইন তেড়া। হাদিসর মাঝে আইছে কাওয়ারি, কাচর গল্লাস। বেটিন অইলা কাওয়ারি, কাচর গল্লাস। গরম পানি লইলে ফাটি যায়, তলে পড়লে আপনার ভাঙ্গি যায়। এরলাগি বাংলাদেশ সরকারে বানাইছে এখন মেলামাইন, না নি? কিতা বানাইছে? মেলামাইন। ও নওজোয়ান অকল, যুবক অকল, লক্ষ্য করো, ভাইয়াইন অকল রে, নবীজি ফরমাইছইন, "ওয়াকারনা ফি বুয়ুতিকুন্না ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা।" ও নবী, আইয়ামে জাহিলিয়তর যুগর কথা আল্লায় উল্লেখ করি দিতরা বেটিন জাতরে। অউ যে মুসলমান, আপনারা নেটো পাইবা, আমার বুরগার ওয়াজ বারইয়া আছে। আইজ এক মুসলমানর ফুড়িয়ে কর্ণাটকর জমিনো 400-500 বিধর্মীর সামনে, আমরারে কেউ বেরলে কইমু, ফাত ধরিলাইয়ার আমরারে তুমরা মারিও না। আল্লার বান্দি মুসকান খান, বালা ফিতরতর, বালা বংশর ফুড়ি, 400 মানষে, 500 মানষে বেরিলা, যেমনে আসমানেদি চাইছে আর চাইয়া কইছে, "আল্লাহু আকবার, আল্লাহু আকবার।" যেমনে গিয়া তকবীর দিছে, দিতে 500 গুর দিল গাবড়ি গেছে গিয়া। কারণ ই আওয়াজগু অইলো ভয়ঙ্কর আওয়াজ, নি না, না? কইন চাই, আল্লাহু আকবার মানে আল্লাহ মহান, আল্লাহ মহান। আল্লায় কইতরা, "ও মুসকান খান, তুই কর্ণাটকর কলেজর সামনে বিপদো পড়ছত, দুনিয়ার কুনু মানষর সাহায্য চাইছত না, দুনিয়ার কুনু মানষর পক্ষ লইছত না, দৌড়াইয়া অফিসো হামাইয়া স্যারর সাহায্য চাইছত না, বাড়িত ফোন করি ভাইর সাহায্য চাইছত না, বাপর সাহায্য চাইছত না, আওরর মাঝে কলেজর সামনে বুরকা দি মুখ ঢাকা, এবাদে হিজাব লাগাই, অউ বুরকার ভিতরে তনে আমি আল্লাহ যখন তুই স্মরণ করছত, আমি লগে লগে তোর ইন্টারনেট, তোর মেসেজ, তোর ইমোর সার্ভিস আমি আল্লায় পাইলিছি।" লগে লগে 500 যুবকর ভিতরে আল্লায় হিয়ালর ডর হারাইয়া দিলাইছে। সুবহানাল্লাহ। আল্লাহু আকবার। লিল্লাহি তাকবীর। লিল্লাহি তাকবীর। ও মুসলমান, ইটা অইলো আমরার মুসলমানি ইন্টারনেট, মুসলমানর টাওয়ার, মুসলমানর নেটওয়ার্ক। আল্লায় লগে লগে সাত আসমান, সাত জমিনর আসমানে সিদরাতুল মুনতাহা, বায়তুল মামুর, লৌহ কলম কুরসি, এর বাদে আল্লার সিংহাসন, অউ সিংহাসনর উপরে আল্লার মেসেজ পাইছে নি না, না? আল্লার বান্দি বুরকার ভিতর তনে বারইয়া ডাক দিছে, আমার আল্লায় কইতরা, "মুসকান, তুই চিন্তা করিস না, মাল্লাহুল মাওলা ফালাহুল কুল।" যখন বন্দা আল্লার বনি যায়, ইগুর সমস্ত ইবাদতর মালিক আল্লাহ বনি যায়। সুবহানাল্লাহ। বাসকান্দির হজরতে ফু দিলে বোতল ফাটিছে, দুই নম্বর ফু, এক নম্বর ফু দিছইন আপনার দলাই, অউ তুমার রামনাথপুর কুইয়ার বাগানো বাসকান্দি সাবর মাদ্রাসার রশিদ বান্ধিয়া দিলে, জনারে কুইয়ার ভাঙ্গা বাদ দিলাইছইন গিয়া। ও মুসলমান, একবার আল্লার বনিয়া দেখো, 750 বরস ই জমিনো মুসলমানে রাজত্ব চালাইলা রে ভাইয়া। আইজ কানো গেল, একবার ওয়ার্ড মেম্বার অওয়ার বাদে, বাদরবার ভোটো বারনির বাদে কইন স্যান্ডেল আর হুরইন। অলা নি না, না কইন চাই? হে থাকলে বেজার অইও না। 5 বছরর মাঝে এক গাঁওর ওয়ার্ড মেম্বার অইয়া মানষর ভালা অইতে পারলায় না। 500-700 বছর পর্যন্ত অউ জমিনো ঔরঙ্গজেবে বাদশাহী করছইন, ফতোয়ায়ে আলমগীরি লেখি ফালাই দিছইন। আমার ভাই ওয়ার্ড মেম্বার অইলায়, ফজরর নামাজ নাই, অইলাই, প্রেসিডেন্ট অইলাই, জুম্মার নামাজ নাই, জিলা পরিষদ অইলাই, ইদর নামাজ নাই, খালি তুমার বিজি, খালি তুমার বিজি। যুদি এমএলএ অই যাও, জানাজা নাই, বলে অয় নি না? না, কেউ মারা যাওয়ার বাদে এমএলএরে ফোন করিও, অমুক মারা গেছে, তুমার বড় বালা ক্যাডার আছলো, ই ভোটর সেন্টার, অউ মানষর খাতিরে অত ভোট পাইছো, আইজ অগু মারা গেছে কৃষ্ণপুরো, আপনে জানাজাত আরায়নি? উঠিয়া কর, আমার সময় নাই, আইজ দুইটা মিটিং। তুমার এক ভোটর লগে অনো ডেগার বার করছে, বিরোধী দলর লগে বন্দুক বার করছে। আইজ অউ মানুষ মারা গেল, তুমি উঠিয়া করায় আমার দুইটা মিটিং। ও মুসলমান, প্রেসিডেন্ট তুমার লগে ওয়ার্ডো তুমি টেকা দিলায়, পকেট তনে আরো টেকা খসরিল। যেদিন অগু মরল, তুমারে ফোন করা অইলো, প্রেসিডেন্ট সাব, আব্দুর রহিম মারা গেছে আইজ 12টার সময়। কয়, আল্লার দোয়াই রে, কিতা অইছিল? আমি তো বাড়িত পারিয়ার না আইতাম, এক মিটিংও যাওয়া লাগে। ও জান, ওয়ার্ড মেম্বার অইলায় ফজরর নামাজ নাই, প্রেসিডেন্ট অইলায় জুম্মা নাই, জিলা পরিষদ অইলায় ইদর নামাজ নাই, এমএলএ অই গেলে জানাজার নামাজ নাই। মুসলমান, আল্লায় ই জমিনো 750 বছর মুসলমানরে রাজত্ব চালাইলো, ই জমিনো ফজরর নামাজ কাজা নাই, শাহজাহানর তাহাজ্জুদ নামাজ কাজা অইছে না রে মুসলমান। আইজ ই জমিনো আমরা কার উছিলায় চাইয়ার? ই জমিন আমরার অলি অকলর, আমরার আকাবির অকলর, এই জমিনো অলি অকলর দুয়ার বরকতে আমরা চলিয়ার। বাসকান্দি হজরত, রাঙ্গাউডি হজরত, রায়পুরি হজরত, টান্ডুর হজরত, ও গয়র অলি অকলর দুয়ার বদৌলতে ই জমিন এখন পর্যন্ত আল্লায় রাখছে। আর কিয়ামতর আগ পর্যন্ত এক মুসলমানর ফুয়া যুদি কলিমা পড়নেওয়ালা থাকে, এক মুসলমান যুদি মুসকান খানর লগে মহিলা, নবীজির জমানাও পাইছো না, দেখছো না, সাহাবী অকলও দেখছো না, নবীজির সাহাবী অকল আয়েশা সিদ্দিকা, ফাতিমা, মরিয়ম, আসিয়া, এর বাদে আরো যত সুমাইয়াও দেখছো না। আল্লায় 2022 ইংরেজির যে সময় ফেব্রুয়ারি মাসর 8 তারিখর মাঝে, ও মুসলমান, কর্ণাটকর মাঝে আল্লায় সুমাইয়ার মতো এক ফুড়ি দেখানি লইলিছে। সুবহানাল্লাহ। লগে লগে সলমান খানে 3 করোড় টেকা দিছে, তাই গত 4 দিন আগে ঘুরাইয়া দিয়া কইছে, ফিল্ম স্টারর টেকায় মুসকান খানর লাগে না। সুবহান। কিরকম না সুবহানাল্লাহ? আমরার ফুড়ি এগুরে যুদি কুনুগে মোবাইল এগু দিলায়, কালা কুলা অইলে কইবো না, মাল ঠিক আছে অগু। বলেন না, না, কি মোবাইল দিছে ইকে, হে? ও মা বইন অকল লক্ষ্য করো, যুবক অকল, নওজোয়ান অকল লক্ষ্য করো। কিয়ামতর দিন আল্লায় আসাদ গুরু মানষরে আরশে আজিমর ছায়ার তলে জাগা দিবো। ইজা দাআউতাল ইমরাতা, সানিয়া মির্জার লাখান ফুড়িয়ে ডাকিছে, আমার লগে সম্পর্ক পাতিতে নি আয়। অউ সময় আল্লার বান্দায় কইছে, অইতো নায়। ওয়াত্তাকুল্লাহ, আমার ভিতরে আল্লার ডর, আল্লার ডর আমার দ্বারা সম্ভব নায়। অউ লাখান যুবকরে আল্লায় কিয়ামতর দিন আরশে আজিমর ছায়ার তলে জাগা দিবা। ও মা বইন অকল লক্ষ্য করো, কিছু বুরগার বিপক্ষে আমি আছি, আমি বুরগার কিছু বিপক্ষে আছি। বুরগা যে উঠাইতো না সরকারে, এখন তোর মা বইন অকলর বুরগা, আগে আগে আমরা বুরগা দেখছি না নি, তলে উপরে দুই টুকরা, অলা আছলো না না? অউ যে দুই টুকরা, অনো মুখো জালিয়ে গুনি না না? অইন্য দিন আইলে লাম্বা ওয়াজ করমু, আমি আইজ এনআরসি খালি ওয়াজ করছি। অউ যে মুখো জালি, চীনর প্রধানমন্ত্রী যেগু দিছে, ইগু জালি লাগাইয়া, আমি একদিন দেখি চীনর বৈজ্ঞানিক অকলে কইতরা যে আত ধইও, পাও ধইও, মুখ ধইও, গড়গড়া করিও, নাকেদি পানি দিও। অলা কইছইন না না? চীনর মানষে। আমি ঘরো উঠিয়া আন্দাজ লাগাইলাম রে, ইগুইন্তে তো আমরার উজুর মাঝে চাইর পর্দা আবিষ্কার করি দিতরা। কউক্কা সুবহানাল্লাহ। এনআরসি দিয়া চাইর কুরসি নাম জান্না চাইর পর্দা অইগেছে না নি? বংশবৃক্ষ দিছো নি না না? তুমার নাম করিমউদ্দিন, বাবার নাম আব্দুর রহিম, দাদার নাম আব্দুস সত্তার, পরদাদার নাম আব্দুল করিম। দিছো নি না না? ইতা তো আমরা হুরুবালা করছি, চাইর কুরসি নাম জান্না চাইর পর। ইতা যেগু আবিষ্কার অইবো, ই জমিনো যত নয়া জিনিস আইবো, ইগুইন নয়া মনো করিও না, ইতা সব রেফারেন্স পাবো কুরআন শরীফো। ইতা নয়া যে জিনিস বার অয়, ইটার নাম আপনার ডিসকভারি অয় না। আছলো আগে অগু বার অইছে, অগুর নাম অইলো ডিসকভারি। কউক্কা সুবহানাল্লাহ। ও নওজোয়ান অকল, শেষ, আমি ইদিকে যাইয়ার না। মুসলমান নওজোয়ান অকল, যুবক অকল, মা বইন অকল, এখন আমার মা বইন অকলে বুরকা পিন্দইন দেখছো নি? নবীজিয়ে কইছইন, বুরকা বেটিন্তে কাপড় পিন্দিতা লুজ, আর বেটাইন্তে টাইট। বেটিন্তে লুজ। বেটিন্তর শরীলো অনেক জিনিস আছে যে অনেক পার্টস দেখলে মানষর বেটিন্তর কাপড় পর্যন্ত পরতা না না। অনো যাইতে যুদি বেটির হাড়ি এগু দেখো, কইবায় রে, ই হাড়ি কুন বেটিয়ে পিন্দি রে? কইতেও তুমার জানো একটা লালচ আইছে না নি? নবীজি কইছইন, মোবাইলো বেটিন্তর মাত হুনলে এখন এক পরিবারো দরবার, খালি জামাইয়ে যে কুনুগুর লগে লাম্বা ফোনো লাগি যায়, বেটিয়ে করে করে আটিবো খালি। এরে কার লগে মাতরায়, হুনিয়া নু বেটি মানষর গলা। ও ঘরো উন্দুর হামাই গেছে। অয় নি না, না কইন চাই? আর আমরা তো এখন যে হালত আছে, ফোনে যদি আয় আরম্ভ অয়, হে ফোনও ধরো, তে ধরতে ধরতে ঘর তনে ফোন করি করি গুয়া গাছর তলে, গুয়া গাছর তলে তনে ফুরকি বারো, ফুরকি বার তনে বন্দ গিয়া আছে, ও যে খালি ফোনে নের হরাইয়া। অয় নি না, না কইন চাই? তখন কইয়া যায় গিয়ে কি আল্লো না? হুরুতা কান্দের করইয়া বেটি খালি ফোন করতে করতে বেরো গিয়া উল্টিয়া পড়িয়া, হুরুতা করে কান্দিরি, "ও মাই, ও মাই।" তাই ও যে ফোনো লাগছে কানো জামাইর লগে মেঘালয়, ও ফোনে খালি জারি মারিয়া হুরুতায় গিয়া কানতে কানতে গিয়া আছে, পড়িয়া উড়িয়া দাঁত মুখ ভাঙ্গিয়া। ইলা অয় নি না, না কইন চাই? তো আমার যুবক অকল, নওজোয়ান অকল, মা বইন অকল, আমারে খালি করা যুক্তিবাদী পর্দার ওয়াজ করিও। তুমি ইগু মাথাত তুলি লাইছো, লালার বাজারো লইয়া গিয়া ইগু লগে নাইটি লড়ায়। অয় নি না, না কইন চাই? এর লাগি আমরা সব খেয়াল করতাম, আমার মা বইন অকলরে কইয়ার, আইজ মস্কান খানে দেখছো নি কিতা করছে, ওলা প্রত্যেক ঘরে ঘরে এক এক মস্কান খান আমরা অইতাম নি না, না কইন চাই? জুরে কও, অইতাম নি না, না? আর খাস করি আমার লগে দোয়া করবা। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله وأكمل لنا وديننا وأتم علينا نعمته ورضي لنا الإسلام دينا فلا نعبد ولا نستعين إلا إياه. يا الله، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, জিন্দেগির প্রথম কৃষ্ণপুরর রংপুর আইয়া হাজিছি আল্লাহ। অত মায়া মহব্বত করিয়া তুমার বন্দা অকলে নবীর ওয়ারিস আলিম জানিয়া বড় সম্মান দিছইন। আল্লাহ, ইতার ই সম্মানর খাতিরে আল্লাহ, তারার বংশাবংশী তনে তুমি আলিম অকলর জন্ম দিও রে ভাইয়া। আল্লাহ, ই ওয়াজর প্যান্ডেলরে আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, ই মসজিদ খানরে কবুল ফরমাও। আল্লাহ, যত মানষে ই ওয়াজ খানর সাহায্য করছইন, দুনিয়া আখিরাতো ইতারে সাহায্য খান করিও। আল্লাহ, আমরা বেমারি আজারি অকলর বেমাররে শিফা করি দেও, অভাবী অকলর দূর করি দেও, ঋণগ্রস্ত অকলরে ঋণ মারবার তৌফিক দেও, নিরাশ্রয়রে আশ্রয় দেও। আল্লাহ, বিশ্বর মুসলমানরে শান্তি দেও। আল্লাহ, ভারতর মুসলমানরে শান্তি দেও, আসামর মুসলমানরে শান্তি দেও, বরাক ভ্যালির মুসলমান। আল্লাহ, ইনো খাস কুন বালিচরো আটকাইল, তুমি অকলর আটকাইল ঘাট তনে ছুটাইয়া দেও। আল্লাহ, খাস করি গাঁওর নয়া পুরানা মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, আমার ভাইর ঘরো চাইরটা দানা খাইয়া আইছি, ইগুর রিজেক গুনতে আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমার শফিক ভাই বড় লুণ্ঠন করছইন। ও আল্লাহ, খাস করি ইতারে দ্বীনর মুজাহিদ বানাইয়া দিও। ই গাঁওখান নমাজ দিয়া, রোজা দিয়া, কুরআন তিলাওয়াত দিয়া আবাদ করি দেও। ই গাঁও তনে বড় বড় আলিম অকল পয়দা করি দেও। আল্লাহ, আমরার মাই বাপরে মাফ করি দেও, আমরার বিবি বাল বাচ্চা অকলরে মাফ করি দেও, বিশ্ব তনে করোনা অগ্নিকরণরে দূর করি দেও। জাতি, ধর্ম, বর্ণ নির্বিশেষে সবরে একসঙ্গে রইবার বসবাসর তৌফিক দেও। وصلى الله تعالى على النبي الكريم وآله وأصحابه وأهل بيته أجمعين. آمين، آمين برحمتك. السلام عليكم ورحمة الله.